นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปุญญานิ ปะระโลกัสมิง ปะติฏฐา โหนติ ปาณินันติ บัดนี้อาตมาภาพทั้งสามรูป จะได้ช่วยกันประคับประคองฉลองศรัทธาท่านพุทธศาสนิกชนทั้งหลาย หมายว่ามีชาวบ้านโนนอุดมของเราเป็นต้น บัดนี้อาตมาภาพทั้งหลายจะได้ช่วยกันแสดงพระธรรมเทศนา เป็นทำนองสรภัญญกถาหรือโฆษปมานิกายสืบต่อไป ขอญาติโยมทั้งหลายจงตั้งใจรับฟังเถิดศรัทธาญาติโยม เพื่อบ่เป็นการเสียเวลานะโยมพ่อโยมแม่เนาะ สำหรับการกล่าวในอานิสงส์ก็คือสิบ่ว่าไปหลาย ก็สิบ่ว่าเลยก็ได้ สำหรับการเทศนามื้อนี้ ก่อนสิเทศนาก็ต้องมีเรื่อง มีการสมมติสมัญญาฉันทานุมัติซึ่งกันและกันเสียก่อน เพื่อสิบ่เป็นการสับสนแก่ผู้เทศน์และผู้ฟัง ญาติโยมผู้ฟังก็สิได้เข้าใจว่า สามเณรเพิ่นรับหน้าที่เป็นผู้ใด เทศน์เป็นผู้ใด ก็สิบ่เป็นการสับสนแก่ผู้เทศน์กับผู้ฟังเนาะ เอา มื้อนี้เสนอเรื่อง สิเทศน์เรื่องใดล่ะแม่ใหญ่ เอาเรื่องมหาแดงเนาะ เอาเรื่องมหาแดง คนลืมตัว งัวลืมตีนเนาะ เอาเรื่องมหาแดงมื้อนี้ ก่อนสิเทศน์ก็สิขอสมมติสมัญญาฉันทานุมัติซึ่งกันและกัน โดยสินิมนต์กราบอาราธนาสามเณรอยู่ทางซ้ายมือของอาตมาภาพ แต่ว่าสิอยู่ขวามือของญาติโยม โยมพ่อโยมแม่เนาะ เพิ่นนั้นมีชื่อนามตามพุทธบริหารพุทธศาสนาของท่านว่า สามเณรธีรวัฒน์ บุญพิทักษ์ สังกัดวัดวา เพิ่นก็อยู่วัดสว่างคงคา บ้านโนนสว่าง ตำบลเสาเหล้า อำเภอหนองกุงศรี จังหวัดกาฬสินธุ์ มื้อนี้สิขอน้อมถวายหน้าที่ เพิ่นรับหน้าที่เป็นเฒ่าพ่อใหญ่จารย์สาเด้อ เพิ่นเป็นเฒ่าพ่อใหญ่จารย์ครูสา เอา บัดนี้ได้หน้าที่หนึ่งแล้ว บัดนี้หันไปทางซ้ายมือของอาตมา ขวามือเนาะ ขวามือของอาตมาภาพ ซ้ายมือของโยมพ่อโยมแม่เนาะ เพิ่นนั้นมีนามว่าสามเณรสุภกันต์ จันทร์อัคคะ สังกัดวัดวา เพิ่นก็อยู่วัดโนนอุดมสมบูรณ์ บ้านโนนอุดม ตำบลโพธิ์สิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ มื้อนี้ถวายหน้าที่ เพิ่นรับหน้าที่เป็นเด็กชายแดง หรือมหาแดง สามเณรแดง เจ้าคุณแดงก็ว่ากันไปเนาะ มื้อนี้คือสิคืออยู่ดอกติ แม่ใหญ่เพิ่นเฮ็ดปุยลุยอยู่พุ้น เอา บัดนี้สองหน้าที่ครบแล้ว บัดนี้เหลือแต่ตัวของข้าอาตมาผู้เว้าอยู่ ฮูปบ่งามนามบ่คล่องแม่ใหญ่ ชื่อเสียงเรียงนามก็ชื่อว่าสามเณรสมรักษ์ ทองดี สังกัดวัดวาก็อยู่วัดโนนอุดมสมบูรณ์ เบิ่งผู้เทศน์โลด แม่ใหญ่สมบูรณ์บ่พูด บ้านโนนอุดม ตำบลโพธิ์สิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ เมืองดินดำน้ำซุ่ม ไกลบ่ไกลก็ส่ำไก่บินตกนี่ล่ะแม่ใหญ่ เอา สำหรับมื้อนี้ คันเทศน์เรื่องนี้ก็สิรับหน้าที่เป็นแม่ใหญ่มี มื้อนี้เป็นแม่เนาะ เอา บัดนี้สามหน้าที่ครบถ้วนหน้าแล้ว ก่อนอื่นอาตมาภาพทั้งสามรูปสามองค์ก็ต้องขอโทษขออภัยทั้งญาติโยมผู้ที่ติดตามตามโทรทัศน์ก็ดี วีซีดีก็ดี ยูทูบก็ดีเนาะ หาเทื่อลูกหลานเทศน์ผิดพลาดประการใด หรือเทศน์บ่ไพเราะเสนาะโสต ก็ขอโทษขออภัยญาติโยมหลายๆ เด้อ ถือว่าฟังเอาธรรมะเนาะมื้อนี้เนาะ บัดนี้สามหน้าที่ครบถ้วนหน้าแล้ว เพื่อสิเป็นการบ่เสียเวลา ก็สิขอเข้าสู่นิทานธรรมเลยเนาะ เพราะเหตุฉะนั้นแล้วจึงขอเชิญมวลหมู่พุทธบริษัททั้งหลาย จงเงี่ยหงายโสตะรับฟังดังพระคุณเจ้ารับพระตำแหน่งหน้าที่ของตนสืบต่อไปโดยสัจจะเคารพอันดีเทอญ ขอเจริญพรก่อนสิเว้าเข้าในเรื่องนิทานธรรมคุณโยมเอ๋ย หวังสินำคำกลอนมาว่ากันให้มันแจ้ง มาแสดงเป็นเทศน์แหล่ทำนองเสียงประยุกต์ใหม่ คันบ่แจ้งให้ตื่มไฟ คันบ่ใสให้ตื่มแจ้ว ฟังแล้วให้จื่อจำเด้อ ทางคณะอาตมาบ่ได้เทศน์ล่วงล้ำทำลายค่าคำสอน นำบทกลอนกำลังฮิตฟิตพอปานมวยแชมป์ แต่บ่หวังสิคล้องโล่โชว์ผลงานขนานเอก จะฟ้าวเบรกเบรกมันยกล้อเวลาห่อและลอยซาว นำเรื่องจริงอิงเรื่องเข้า บ่เดาเดินความหยันคุณโยมเอ๋ย เอาผลงานขนานดีพอกวีประพันธ์ไว้ ให้มันใสคือแก้วมณีโซ่อันล้ำค่า ทางคณะอาตมาบ่เทศน์เดาเข้าป่า เป็นเรื่องจริงแท้ๆ มาจาเว้าให้ท่านฟัง อาตมาผู้ที่เว้าอยู่นี่ คันเป็นผู้หัวหน้าค่ายได้เรียนปองบทประพันธ์ องค์ที่สองคือสามเณรธีรวัฒน์เสียงสวรรค์ได้ซอยกันประคองคำ องค์ที่สามคือสามเณรสุภกันต์ จันทร์อัคคะ ผู้เพิ่นปัญญาล้ำแสดงธรรมตามหน้าที่ ณ โอกาสต่อจากนี้ ขอนิมนต์สามเณรธีรวัฒน์ท่าน คันเป็นผู้เร่งจี้ เป็นโชเฟอร์สตาร์ทเครื่องดำเนินเรื่องสู่นิทาน ขอนิมนต์ข้าน้อย บัดนี้สุนันโตโยมจงตั้ง คอยยังสดับเสียงเด้อแม่เด้อ โยนิโสให้ติดตอง เหตุผลได้อายคน มาโตตายแล้วหวังพ้น มาหูคูแม่น้ำใหญ่ ขึ้นสู่ทาสาขาไล สู่สวรรค์ชั้นเก้า อันอยากข้าเว้าตั้งแต่กันเด้อแม่เด้อ ณ โอกาสบัดนี้นั้น สิสีแกงแถลงไขสวัสดีสัทธาไทยผู้ใดมาวันนี้ บุญฉันมีจังได้มาเห็นหน้า ฉันเน้นเกินได้มาพ้อพวกท่าน บุญของเฮาฉันและท่านเคยร่วมห่วมกัน แต่ว่ามื้อนี้นั้นเน้นเกินองค์ใหม่ ดอกโยมแม่ลงเข้ามาบ่ได้ พระองค์นั้นเปิ้นรอเรา。 มื้อนี้เน้นเกินหนึ่งมาพ้อเจ้า หากลาอ่อนเกินประมาณ อีกบ่นานเกินสองก็ต้องตามมานำกล โดน 40 ปีจังถ้าพ้อเน้นเกินสองเด้อแม่ใหญ่ ย้านแต่จื่อบ่ได้นั้น ตอนนั้นแข้วบ่เหลือง เนื้อต้องเหี่ยวพอเนื้อ หนังต้องเหี่ยวพอหนัง ไปแล้วอันผมพังที่เคยดำบอกว่าข้าวดอกจนเกลี้ยง อันทางเสียงก็คงไหลเต็มที่ บรรยายมีให้เตือนห่าง ขึ้นชื่อว่าสังขารบอกบ่ให้แก่เฒ่าหรือแล้วเปิ้นสิฟัง มื้อนี้ยังบ่ยังมาพ้อแล้ว มีแนวใดกันสิว่า ขอแก่ฝูงศรัทธาคณะญาติพี่น้องให้ใจตั้งนะ เข้าต่อฟังนั่นล่ะนา สันทาโย เว้ากับโยมเพียงน้อย ถ้อยคำก่อนเทศน์เข้าเรื่องก่อนเด้อ ฉันสิติดต่อเรื่องนั้นเป็นแลเทศนา สมมุติตนตามเข้าบทนิทานตันต่อ ขอแสดงวาดความปฐมเว้าเล่านิยาย เรื่องนี้เกิดอยู่ค่ายเขตถิ่นเมืองอุบลเด้อแม่เด้อ เฒ่าสองคนผัวเมียผู้ทุกข์จนดอกหนหาย ลูกก็หลายดังใจสูง เกินลูกไปคนหนึ่ง แปงครอบครัวบ่ฮู้ซึ่ง จึงจนให้อันทุกข์ทน มีลูกมากจึงยากล้น คือเขาว่าจากัน แก้บ่ทันได้เปิดตัว ชั่วสิขายก็สายแล้ว แนวว่าคนชาวบ้าน บ่ทันการเจ้าหัวอ่อน สิไปต้อนก็บ่กล้า กลัวย้านสิปวดหลาย ถ้าสิเจ็บปวดหาย คือตอนไก่เจ้าตอนหมู มาคิดดูก็เลยเสียว ย้านอย่างเดียวแต่ตายซ้ำ แม่บักหำก็เหลือหาย ข้าแต่อายบ่ใจห่วง หลวงทำฟรีก็บ่กล้า อยากอายหน้าขันหมู่หมอง ถุงอันนั้นข้อยก็คิดบ่พ้อ จักสิใส่ตรงไหน มื้อหนึ่งหมออนามัยมาแจกฟรีดอกถุงน้อย เขาเอามาให้ข้อย ก็ลองดูตั้งหลายห่อ หมอก็เฮ็ดให้เบิ่งพร้อม ซ่อมแล้วก็เบิ่งดี หมอบอกว่าให้เจ้าเฮ็ดจั่งซี้ จั่งซี้ สูบใส่บัดยามนอน สอนให้ดูถุงยาง สูบใส่ปูมือให้ดูซ้ำ หมอเพิ่นเลยถามย้ำว่าลุงสาเข้าใจไป ข้อยก็ว่าเข้าใจ ผมสิทำสู่มื้อ หากคือท่านแนะนำ จากมื้อนั้นก่อนที่เข้าสู่กาม เข้าบ่อนดอกนอนหลับ ข้อยก็เอาสูบมักใส่ปูมือเอาไว้ ก็บ่เห็นดีให้แนวใดๆ คือหมอว่า เห็นแต่ไข้ขึ้นมาเป็นหุกปุงอ่างปาง เลยสว่างบ่เอาหมอคุณโยมเอิงเอ้ยเดิม คิดบ่ออกซอกบ่พ้อ ผู้เป็นพ่อก็เลยอก มีลูกหลายบ่คายทุกข์ ถูกดังคำคนเว้า สิเฮ็ดนาขายข้าวก็เที่ยวเดียวบ่เป็นท่า บุตรธิดาได้รับจ้าง คันหาเลี้ยงช่วยกัน ซุมมันใหญ่แล้วนั้น ก็ยังว่าดอกบ่ไค อกกะใจน้ำซุมเล็กพวนไว้ยังน้อย ไผสิคือตัวข้อย อโลกาโลกลม แฮงคิดไปปานแฮงกลม คันซุมเอาอ้างโอลาม คิดแล้วสมน้ำหน้า จึงได้ว่าเจ้าของเอง ขอบโฮงเฮงบ่ต้องคิด จั่งได้เป็นดอกคือนี้ เมิดวิธีปล่อยตามเรื่อง พวกเจ้าเมืองก็บ่ต่าง ทั้งแก้ไขเหตุข้อ คงสิพร้อมบัดเมื่อหลัง ก่อนสิเซาพักยัง สิบอกซื่อนั้นไขจาเด้อแม่เด้อ เต้าตาสารน้ำของฉัน ปากแสดงเจ้าในเรื่อง โยมอย่าเคืองตัวข้า ผู้ซื่อสาอย่าอ่อนที บ่แม่นสาบ้านนี้ ข้าโยมเจ้าอย่าสิเคือง หยุดคำก่อนภาคเรื่อง ฟังองค์ใหม่สิไขจาเด้อแม่เด้อ เมียตาสาเสือใหญ่มีจื่อให้ดีเส้นหู คอยฟังดูไปนายโยติกาไว้นี่ก่อน ขอพักผ่อนไว้แต่เพียงเล็กน้อย พระอ้วนคอย สิอวยก่อนนั่นล่ะเด้อ สันดานเอิงเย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 ิงเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัม พุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา นะสัมมาพุทธัสสะ โอ้ นะโมก็ใจสิขาด ว่าไง มันยาวหลาย บัดนี้นะ นะโมจบดอกสามถ้วนนะ ฟังกระบวนสิเทศน์ต่อ แม่ใหญ่เอ้ย ขอเรียนเชิญทุกท่านได้ใจตั้งเข้าต่อฟัง นะ สุนันตุ โยมจงตั้งดอกคอยเยียงสดับเสียงเด้อแม่เด้อ โยนิโสให้ติดตองเหตุผลได้ห้าข้อนะ มาตกตายแล้วหวังคุณ มาหกโคแม่น้ำใหญ่ ขึ้นสู่ทางสักขาไหล สู่สวรรค์ชั้นเก้า อย่าข้าเว้าตั้งแต่กันเด้อแม่เอ้ย นะ ณ โอกาสบัดนี้นั้น สิชี้แจงแถลงไข สวัสดีศรัทธาไทยผู้ได้มาวันนี้ บุญจันมีจังได้มาเห็นหน้า จารย์สามเณรสมรัก ได้มาพ้อพวกท่าน ละบุญของเฮาจะแลท่านนะ หากเคยร่วมเจ้าร่วมกันเด้อแม่เด้อ นะ บัดนี้นั่นล่ะนะ เจ้าภาพมวลว่าอยากได้ก็ได้ดังความหวังแล้วละโยมแม่ ได้ตัวจารย์สามเณรสมรักนักเทศน์ดัง ดังประสงค์จำนงพร้อม บ่แม่นคุยบ่แม่นโม้ ดังอีหลีเนาะแม่ใหญ่ คันมีเคียงเทศน์ใส่ รับรองดังแท้ๆ ดังแน่บ่แม่นฝอยนะ ดังของฉันกะหากมีส่ำจ้อย บ่ดังแมบดังหมูนะ บ่ดังตู คันดังเอิ้น เอิ้นว่าดังเงินล้าน ความสำราญนำมาให้ สุขหัวใจแก่โยมท่าน อาจนำความขันรำคาญ ตื่มฟรีๆ ก็ได้ย้อนเพียลามละ เจ้าอ่อนแฮงนั่นละเดิมนะ สารถามเอ้ย อนนี้ดำเนินการไปทางหน้า ในมื้อนี้สิรับบทเป็นยาย มีผู้โลกหลายลื่นบ้าน บ่เคยค้านเรื่องอยู่กำ นะ หาลางเทื่อ อันพ่อเฒ่าพัดดาซ้ำว่าบ่ห้ำไปหาหมอ ข้อยก็อาย นั่นตัวน้อยจั่งใดบ่มีกา สิกินยาผมไว้บ่มีเงินสิซื้อเพิ่น ปล่อยให้ออกอยู่เวินๆ ตามเพิ่นวาสนา นะ เดี๋ยวนี้นั่นนะ ผู้ชายแปดผู้หญิงห้า ก็นับว่าขาดสอน 13 คนพอดี ถ้าสิมีอีกจนได้ อันใดๆ บ่มาไกล คันให้ไป 2 เดือนกว่าเนาะแม่ใหญ่ ข้อยละคิดอยากหัว คือสิออกแท้ๆ เดือนหน้าว่าแน่นอน ว่าแน่นอน นะ ส่วนสิหยุดยานแต่ขวัญนะ อันเขาเขตสองหลัว โอ้ กะสังเปลี่ยนคันแท้นอโยมท่าน พวกชาวเมืองชาวบ้านสิคือฉันหรือไม่น้อ ยุ่งแน่บ่ ผู้เพิ่นมีคันลูกหล่อน ผู้ทนได้กะว่าบุญแม่ใหญ่เอ้ย นะ แตกอยู่เป็นเวินเวินละ ฉันละจิตสงสารแม่ใหญ่เอ้ย สังเท่าสากะปานการ บอกไปตอนพันงอนเดิม เสียหลักตอนจักมื้อยำนอนฝันบ่ฮู้เมื่อ ซอยให้เป็ดกินเสีย คงสิคุ้มคันอยู่ได้ดีหรือไม่ แม่กะโยมนะ คุ้มแบบนี้จังสิมอมมา จื้อไว้เถิดโยมยิง ดีจริงจริง วิธีฉันพวกผู้ชายสิเข็ดเขียวละ คุ้มเทื่อเดียวรับรองได้ ไปสนใจให้จำเจอ คุณโยมเอ๋ย เป็นวิธีปราบผู้ชายหมู่ขี้ดื้อให้จำไว้ พวกผู้หญิงระวังไว้โลดผู้ชายเอ้ย นะ เว้าไปใสกะบ่มอม สิเข้าเรื่องบุตตา ขอเวลาดอกสาธุยกให้ฟังอันเพียงหน่อย อันว่าบุตรดอกตาคอย หลายคนกะพออยู่มีแต่ผู้โกโก้พอเลี้ยวคู่สู่คนนะ โดยเฉพาะผู้มันงามกันยิ่งล้น ใครกะพอคือคนกลาง งุนสำอางเหลือเขากะหล่อเหลาพอใส่นะ ปัญญาไว้สมองเยี่ยม ไหลเทียมท่านดอกกาการ อยู่โรงเรียน สอบที่หนึ่งได้ทุกสั้น โคกะย่องว่าจริงหลายนะ แต่เสียดายมันจบสั้น ประถมมาโคเสียสอง ตอนนั้นคันแม่นพอ มันตกลงกะจบ ม.คันสิแล้วได้หวนโอเอาน้ำนะ แนวว่าเพชรเม็ดลำที่จมอยู่ในตอม คันบ่ง เสร็จก็บ่เห็นคุณค่า คิดไปมาสงสารหลาน คิดไปมาสงสารหลาน ไอ้หนูแดงลูกชายแม่ หรือสิมอบให้แก่อุปัชฌาย์ กันวัดใดให้มันได้บวชเรียนนา แม่หั้นทุกข์ยากเย็น เงินสิส่งกะขัดสนใหญ่ ขอว่าจนสินทรัพย์ คันบวชเรียนกะพอเว้า คงบ่เปลืองของข้าว สิพอเบากว่าเรียนต่อ ไปเล่นวัดกับหลวงพ่อ เพิ่นกะสวนอยู่เรื่อยๆ มันเคยเว้าอยู่นานนา บ่าคันแม่นบวชสิเข้าท่า คิดว่าคงไปไกล ได้อาศัยจริงๆ แม่นละเด้อคราวนี้ ถึงลาติสิลองเว้า ปรึกษากันพ่อแม่หลวง เดี๋ยวนี้นั่นล่ะ มันกะยังไปเที่ยวเล่น บ่ทันของเต้าเฮือนนะ เรียนกะโยมเพียงน้อย ถ้อยคำก่อนไว้นี่ก่อนนะ เอาละขอพักผ่อนละ พักผ่อน พักผ่อนละ ไว้แต่เพียงคันส่ำนี้ พระหวานคอยละ สิอวยก่อนนั่นละนามนะ สานทานโย โอ้ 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 นา โอ้ย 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 เดิมละ บัดนี้นะโมจอมสามบานนาม อภิวันทนาวาส กราบพระบาทพุทธเจ้า องค์เอาเปี่ยมพระคุณนาม จังว่าคารวะน้อมธรรมภาคคำสอน เอกพระสงฆ์ทรงศีลผู้ภาคเพียรตรงแนวลาม รัตนังเนาะสามแก้ว อันโลกาเส้งสามสิบนิ้วของผู้ข้า พนมน้อมว่าแนบนาวนา บัดนี้ข้าพระเจ้าสิได้เล่านิทานก่อนนา นำคำสอนพระสัมมาสัตว์สันดานองค์ลามได้แก่ธรรมที่เรียนแล้ว มาเป็นแล้วเผยแผ่ให้แก่ญาติพี่น้องผู้ข้าของเจ้าบวงกำนา ถามพระองค์เลือกล้ำอยากสิกล่าวพรรณนา พวกปัญญามหาศาล จังวิจารณ์น้อยเห็นแจ้ง สามารถแจ้งไขเสียนา สามารถแจ้งเนาะไขเสีย สาสันนี้แจ้งกระจ่าง พวกปัญญาเบาบาง เช่นจังข้าพระเจ้า สิบกพร่องเจ้าปองแปวนา จังได้คารวะแก้วขมาโทษพระจอมไตรนา ขออภัยเอาเสีย บาปอย่ามีมากลัว อันว่าความหมองมัว ดอกไม้ใจให้สิ้นสวง เสียงทั้งปวงให้จงแจ้ง แสดงให้ดังประสงค์ แสงพระธรรมให้ฮุ่งมอง กลางหมู่มหาชน ให้เป็นผลพอใจ จงละเบือนอลือลำนะ เถือพระธรรมใส่เหลี่ยม ปากของตนตามเหตุ เหตุมหันต์น้อยแห่งหอนให้หายเสียงดัง แล้วสมใส่นั่นละนา สาธุ โอ้ย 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 นอนนะ บัดนี้นั้นจับสำเนาบทบัณฑ์มาแสดงปั้นแต่ง กล่าวถึงเด็กชายแดง ผู้บ่าวแวงโลภก็กำลังเรียน เจ้าเที่ยวเพลินนะ ผู้นั้นเอิ้นน้อผู้นี้เอิ้นก็เดินแวะเข้าไปหา บักเสียงเสีย บักเสียงมา บักอ่อนตา บักเสียงน้อยนะ บักคำพลอย บักเสียงแหล่ บักกองแหล่อ้าย บักจอย มีแต่พวกน้อหนุ่มน้อยกำลังเรียน เจ้าเที่ยวสาวนะ จับกลุ่มกันแนวหนาว เอิ้นหยอกดอกแซวเสียงดัง เอตาโลนั้นนี้ยังส่งเสียงประสานฮ้อง จังว่ามองนอดูแล้ว เป็นปองแนวหม่องเสมวน สวนกันไปนั่นแน่ หลายหม่องเจ้าท่องเที่ยวนะ แสงตะวันก็ลับเลี้ยว ปล่อยคำดำสาแนด เจ้าแดงหวนขาลึงเขียด เสียเต่าเกินเมื่อบ้านนะ อยากอาหารน้อยหิวข้าว ปาดโถเล้าไอ้แดงจวม ลมเสียจับแม่เสียหาย จึงเคลื่อนขายส่งสถานนะ ละยังบ่ทันฮอดบ้าน สิจบบาทประคาถา เนติตาตอนจันละ ภาคปะพันสิโงโคง เอวังลงปะเดียวนา ขอเวลาพักผ่อน เศร้าไว้ก่อนเพียงเล็กน้อย บาดหานาม จังว่าเสริมนั่นละนา สาธุ เอ้ย น้อม เป็นจั่งใดศรัทธาเจ้าศรัทธาโยมผู้ล้อมนั่ง เจ้าได้ฟังนักเทศน์เสียงที่พวกเจ้าอยากพ้อน้อ ฟังแล้วเป็นจั่งใด หรือบ่ปานกินง่วนปนสารของเบื่อน้อ ส่ำได้กินลาบงัวบ่ได้ใส่ขี้เพี้ยขมแท้แต่กระเดา ตกกระเทือนว่าได้กำคอแล้ว อย่าวางมือไปง่ายๆ เด้อแม่เด้อ ให้ได้ลิ้นใส่ขัน ให้ได้ปั่นใส่แก้วแพงให้ผู้นั้นผู้นี้นำแล้วจั่งค่อยวาง บัดนี้โจทางเว้าหันทางหัน บัดนี้หันมาเว้าโจทางก่อนไว้สาก่อน หลอนว่ากินน้องช้างนำแล้วจั่งค่อยเมือ บัดนี้หันมาฟังท่านเฒ่าจารย์สาและยายมี เพิ่นสิปรึกษากันจั่งใดนั้น เชิญท่านรับฟังนากาละบัดนี้ เฒ่าสาเอ้ย เฒ่าสา สา เอาไปทางใดน้อ บ่เอิ้นบ่ปากจักคำเนาะ เฒ่าจารย์ครูสา แม่นหยัง เฒ่ามีมาเอิ้นได้เอิ้นดีแท้ละเฒ่า ป๊าดติโท ปฏิทังกะละมังคัสสามิ อันเป็นหยังเจ้าจั่งบ่เหือบ่เอื้อ ข้อยเอิ้นตั้งหลายเทื่อหลายที เจ้าคือบ่ปากจักคำ เจ้าเป็นหยัง เจ้าเป็นเกือกที่ โอ้ย ก็บ่ปากแล้วเนี่ย เจ้าเอิ้นคนมันบ่หมดประโยคแม่เฒ่า บ่เบิดจั่งใด ข้อยก็ว่าสาเอ้ย สาเอ้ย ปานนั้นบ่เบิดจั่งใด มันก็แม่นอยู่ดอกเฒ่ามีเอ้ย แต่ว่าเต็มศัพท์ข่อยน่ะแม่เจ้าบ่รู้จักเด้เฒ่ามี เต็มศัพท์ว่าจั่งใด โอ้ย คนก็เอิ้นหมดบ้านหมดเมืองก็ว่าจานคู่สาตั๊วเฒ่า โอ้ ชื่อว่าจานคู่สาว่าติ เออ โอ้ย ข้อยก็ขอโทษขออภัยหลายๆ เด้อเฒ่า บ่ได้แท้ว่าชื่อจานคู่สา ขอประทานอภัยเฒ่าจานคู่สา พอใจไปหั่นนี่ เออ มันบ่เป็นหยังดอกเฒ่าเอ้ย เจ้าขอโทษข้อยก็ให้โทษอยู่ดอก เออ ให้โทษแล้วว่าติ เออ เออ ข้อยก็ดีใจขึ้นจักหน่อย เออ บัดตาที่นี่เฒ่า ข้อยอยากถามเจ้าว่า ว่าจั่งใด อันบวชโดนปานใดจั่งให้คนเอิ้นว่าจานคู่สาก็เฒ่า แม่นเจ้าบวชโดนปานใด โอ้ย ก็บวช 10 ปี 12 ปีพู้นแหล้วเนาะเฒ่า ติ ป๊าด บวชโดนปานนั้นติเฒ่า บวชโดนนั่นตั๊วเนาะ เอา บัดนี้เจ้าบวชแล้วเจ้าไปอยู่วัดใดแหน่เฒ่า เจ้าไปอยู่ไส ไปอยู่ไสแหน่เฒ่า หม่องข้อยอยู่นี่มันหลายหม่องตั๊วเฒ่า เอ้า เจ้าเป็นพระหลายวัดติ พระสัญจร เอา เจ้าไปอยู่วัดใดแหน่เฒ่า ข้อยก็ไปอยู่บ้านหัวหนองแหน่ แม่นบ่ล่ะ เออ หลายปีก็บ่ได้หดเด้เฒ่ามี เออ จั่งใดอีก ฉะนั้นข้อยก็ไปอยู่วัดป่าหัวหนองอีก ซั่นติ โอ้ ไปอยู่พุ้นอีก จั่งใดอีกบัดนี้ ออกจากนั้นแม่นบ่ เออ ข้อยก็ไปอยู่ภูเวียง โอ้ 4-5 ปีข้อยจั่งได้หดเป็นยาซา ซั่นเด้เฒ่า โอ้ ปานนั้นติเฒ่า แม่นน่ะตั๊ว ต่อ ไป มีย้ายอีกบ่บัดนี้ มีตั๊ว ย้ายไปไสอีก ต่อไปต่อมาก็ไปอยู่บ้านดอนเงินในอีก 5 ปีจั่งได้หดเป็นยาคู ซั่นเด้เฒ่าแม่มี โอ้ ป๊าด เจ้าไปหดยาคูอยู่พุ้นล่ะว่าติ เออ เอา บัดนี้เป็นจั่งใดอีกเฒ่า โอ้ย คือม่วนเด้อเฒ่า ข้อยฟังประวัติเจ้าแหม เอาไปเอามาข้อยก็ได้สิกขาลาเพศตั๊วเฒ่า ติ เออ เอ้า เจ้าเป็นบ้าหยังจั่งสึกหั่นนี่ เอ้า ก็สึกย้อนเจ้าก็ยังว่า ว้าย มันสิมาเป็นตายหยังย้อนข้อย โอ้ย มันก็เป็นย้อนเจ้าคักๆ กันละเฒ่าแม่มี เป็นย้อนจั่งใด มันเป็นย้อนข้าวปั้นเดียวของเจ้าก็ยังว่า เอ้า ข้าวปั้นเดียวข้อยมันเป็นหยัง มันจั่งสิเฮ็ดให้พระสิกขาลาเพศ มันเป็นหยัง มันเป็นหยัง บัดข้าวมาใหญ่สองสาม มาใหญ่สี่ห้าหกเจ็ด โอ้ย หลายอยู่ตั๊ว ว่าข้าวมาใหญ่อยู่นี่นั่งเตรียมอยู่ใส่บาตร คือบ่มีพระสึกจักเทื่อ เอ้า ข้าวปั้นเดียวของเจ้ามันเป็นจั่งซี้ตั๊วเฒ่ามี เป็นจั่งใด อันข้อยนี่เป็นพระแม่นบ่ เออ ข้อยนี่ไปบิณฑบาตทุกเช้าทุกแลง วะ ป๊าดโธ่ แม่ใหญ่ พระวัดใดน้อนั่นน้อ เบิ่งเอากัน บิณฑบาตเทิงเช้าเทิงแลง มันพระวัดใดน้อ ว่าเฒ่า เออ ว่าเจ้าบิณฑบาตยามมื้อแลงติเฒ่า ไปหมั่นหากิน ป๊าดโธ่ เอ้า บิณฑบาตเช้า เออ ป๊าดโธ่ มันแม่นอยู่ติ เจ้าตั๋วข้อยติ เอ้า บ่ตั๋วดอก ข้อยบิณฑบาตเช้าบาตแลงเนาะ ติ บิณแล้วเป็นจั่งใดเฒ่าบัดนี้ อันบิณซุมื้อซุมื้อแม่นบ่ล่ะ เออ เจ้าก็ใส่บาตรข้อยซุมื้อ เออ ข้อยก็เลยมาคิดซั่นเด้เฒ่ามีบัดนี้ คิดว่าจั่งใดเฒ่า โอ้ กูนี่มาต่างจิตต่างใจคนแท้ซั่นเด้ เออ มื้ออื่นเช้ากูสิเอาไม้ขีดหูเหน็บใส่ไฟไปนำกันนะ ว้าย เฒ่าผีบ้า มันหยัง เจ้าเอาไม้ขีดเหน็บหูไปนำหยังเฒ่าผีปอบ เอ้า ข้อยสิบ่ว่าเจ้าเป็นบ้าติ เอาไปหมายปั้นข้าวเจ้าก็ยังว่า เอาไปหมายปั้นข้าวข้อย เออ โอ้ย คันมื้อใดบ่ได้กินข้าวข้อยสิเจ็บหัวปวดท้องกันทันทีล่ะว่าติ ไข้พร้อมพุ้น โอ้ย ก็ซ่างว่าเนาะว่าใหญ่ โอ้ เฒ่า เออ เออ ว่าข้อยละคิดอยาก ข้อยละอยากหัวปั้นข้าว เฒ่า แม่นหยัง อันมื้อนี้นั่นข้อยมีแนวอยากปรึกษาเจ้าเด้เฒ่า สิปรึกษาหยังก็ให้ว่า โอ้ย คือว่าลูกเฮาก็หลายคนแม่นบ่ล่ะเฒ่า เออ ผู้ชายก็แปด ผู้หญิงก็ห้า ก็นับว่าขัดสน 13 คนพอดี ถ้าสิมีจะได้เด้เฒ่าสา ว้าย เอาก็เอาโลดเจ้า แต่ 13 คนก็เลี้ยงยากอยู่ ซั่วสิมา 14 ก็ตายเท่านั้นแหล้วคน โอ้ย มันก็เปลี่ยนกับเจ้าล่ะเฒ่าผีปอบ มาโทษหยังข้อย เดี๋ยวกับเจ้าตั๋วหมออนามัยมาสอนใส่ถุงยางถุงเยิง เจ้าก็บ่จักเฮ็ด เจ้าจะแม่นเจ้าปึกเนาะเฒ่าห่า เอา ผู้ใดบอกมาสอนชุบโป้ให้เบิ่งซั่น เอา มันก็แม่นนั่นแหล้ว เออ บัดนี้เอาเข้าเรื่องซะเฒ่า ลูกเฮาหลายคนจั่งซี้แหมเฒ่า เออ โอ้ยเนาะ เจ้าก็ได้เนาะ จั่งใดจั่งว่าเป็นย้อนข้อยเนาะ เออ เอา บัดนี้เตี้ยมีเรื่องสิปรึกษาเฒ่าเอ้ย เรื่องมันมีอยู่ว่าจั่งซี้ล่ะเฒ่า ว่าจั่งใด ข้อยนี่อยากให้ลูกอันเฮาหลายๆ คนน่ะ ข้อยอยากให้จักผู้ใดผู้หนึ่งบวชนำฮอยเจ้าเนี่ย เจ้าสิว่าจั่งใดเฒ่า โอ้ย ข้อยก็เห็นดีเห็นงามอยู่เลยเฒ่า เอาผู้ใดล่ะบวชเฒ่ามี ข้อยคิดก่อนเด้อเฒ่า เบิ่งเด้อลูกเฮา หนึ่ง สอง สาม สี่ ห้า โอ้ย พอดีเฒ่า ผู้ใด บักที่ห้านั่น บักที่ห้าแม่นผู้ใด จำลูกจำเต้าบ่ได้แล้ว แม่ใหญ่บาดนี้ บักหนูแดงนั่นเด้เฒ่า โอ้ บักแดงนั่นบ่ เออ บักนั่นล่ะ โอ้ ข้อยเห็นดีเห็นงามอยู่เลยล่ะเฒ่า เห็นดีเห็นงามอยู่บ่เฒ่า มันก็หล่อคือพ่อเนาะแนวหนึ่ง มันหล่อคือแม่มันนี่ล่ะเฒ่า ว้า มันหล่อคือพ่อ โอ้ย เจ้าดำปื้อๆ ข้อยขาว สมอง สิงามคือเจ้าจั่งใด สมองมันก็ดีเด้เฒ่า เออ เรียนหนังสือก็เก่ง แม่นบ่ แม่น โอ้ย แต่ว่ามันเก่งอยู่เด้เฒ่า เออ ครูโรงเรียนได้ย้องมันตลอดอยู่เด้ มันเป็นกับเจ้าล่ะ บ่ให้ลูกเรียนต่อ มันก็เลยบ่จบ โทษแต่ผัวเมียก็ได้ เออ แต่ว่ามื้อนี้นั่นมันบ่อยู่เฮือนเด้เฒ่า มันไปไสเฒ่ามี โอ้ เดี๋ยวๆ ข้อยคิดก่อนเด้อเฒ่าเด้อ บักเสี้ยงศูนย์ เออ บักเสี้ยงศูนย์ บักเสี้ยงแหล่ มาชวนมันไปเล่นท่งพะนะเฒ่า ว่าสิไปเล่นเฮือนอีหลง ลงเฮือนไปแต่เช้า ว่าสิไปเล่นนาอีหลง ลงเฮือนไปแต่เช้า ตะวันค่อยสิตาวมา โอ้ย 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 เฒ่า แม่นหยัง แม่นหยังพุ้นเฒ่า ฝุ่นไงๆ พุ้นเฒ่า ฮะ บ่แม่นรถแล่นติ โอ้ย มันบ่แม่นเฒ่า แม่นหยังซั่น มันมาแล้ว มันมาแล้ว บักหนูแดงมาแล้ว บักแดงมันมาแล้ว เออ มันมาแล้วเฒ่า มันมาแล้ว พอดีแล้วเฒ่า คันมันมาก็ได้ เออ มาแล้ว เอ้า คันมันมาแล้วเจ้าก็ลองถาม ลองเว้า ลองปรึกษากับมันเบิ่งเด้อเฒ่าแม่มีเด้อ เออ ข้อยสิลองถามลูกชายเฮาเบิ่งเด้อเฒ่าเด้อ เอ้ย แดงเอ้ย เป็นจั่งใดน้อหล่า คือมอมแมมบ่เข้าท่าแท้น้อลูกคำเอ้ย เหื่อแตกหลังแตกหน้ามาแท้ตั้งแต่ไสน้อ คนงามเลิกเอ้ย โอ้ย แม่ อันลูกไปหัวตะมาน่ะ ลูกไปเก็บเห็ดกับซุมแม่ใหญ่หนาหัวตะมาซั่นตั๊วแม่ โอ้ย ไปเก็บเห็ดว่าติลูกหล่า ไปเก็บเห็ดแล้วแหละ ก็เลยไปเล่นนาใหญ่หลงซั่นดอก ลงเฮือนไปแต่เช้าก็หิวข้าวก็จั่งมานี่ล่ะแม่ แม่นจะมีหยัง โอ้ อันว่าเว้าจั่งเว้านี่ เดี๋ยวนี้นั่นเจ้าไปเล่นนาอีหลง ครับ โอ้ เจ้าไปเล่นหัวหนองพุ้นติลูกหล่า แม่น ได้เห็ดปวกมาตั๊วแม่ พุ้นหมกหนึ่งพุ้น อยู่กับยายหนาพุ้น ไปเอากับลาวเด้อ ไทบ้านใดล่ะลูกหล่า ไทบ้านสว่าง มากับอันนั้น มากับอีพ่อหั่นล่ะ โอ้ ติ เออ จั่งซี้ดอกลูกหล่า คือว่าเดี๋ยวนี้นั่นแม่กับพ่อเจ้านั่นปรึกษาหารือกันซะเด้ลูกหล่า ครับ ปรึกษาว่าจั่งใดล่ะแม่ แม่นั่นว่าอยากให้เจ้าบวชซะเด้แดง อี แม่ว่าอยากให้เจ้าบวชนำฮอยพ่อเจ้าซะเด้ เจ้าสิว่าจั่งใดลูกหล่า มันสิบวชได้ง่ายปานนั้นติแม่เดี๋ยวนี้ มันเป็นหยังมันจั่งสิบวชบ่ได้ลูกหล่า โอ้ย ท่อลูกสิละอันอื่นอะได้ ลูกก็ติดใจนำเสียงหมอลำหมอร้องอยู่ดอกแม่เอ้ย อ้าว หมอลำทางใดอีกบัดนี้ วีรพงษ์หมู่นั่นเด้ แนวลูกมักหั้นนะ เออ วีรพงษ์ วงศ์ศิลป์ ศิลปินภูไทติลูกหล่า เออ เบิดคู่มันยังตะพานโลง โอ้ย ลูกหล่าเอ้ย อันสิ่งหมู่นี้อย่าไปหลงไปไหลกับมันเถาะลูกหล่า มันเป็นของนอกกาย มันเป็นของบ่แน่บ่นอนเถาะลูกหล่า ของภายนอก อ๋อ บ่ให้ลูกไปติดใจนำสิ่งหมู่นี้ ว่าซั่นเถาะ แม่นแล้วล่ะลูกหล่าเอ้ย มันเป็นของบ่แน่บ่นอน ให้ลูกถามในบัดนี้ มีปัญหาได้บัดที่นี่ หาถามว่าจั่งใดลูกหล่า การบวชนี่เฮ็ดจั่งใดล่ะแม่ มันจั่งสิแทนคุณข้าวคุณน้ำเพิ่นได้ ลูกย้านลูกบวชไป ลูกย้านลูกบีบ โอ๊ะ บาปซั่นตั๊วแม่ โอ้ นั่นล่ะปากเจ้าแปรหลายลูกหล่า มันเลยเปื้อน โอ้ย แม่เอ้ย แปรกะปากคนดอกแม่ คันมันกลมมันกะปากหมาซั่นล่ะ คันมันกลมคักอีหลีเขากะเฮ็ดล้อรถซั่นล่ะแม่ ติลูกหล่า เอาเว้าสู่ลูกฟังแม่ อย่าสติผู้ฮ้ายผู้ดีเด้อเฒ่าแม่ โอ้ย เอาอยู่เด้ ลูกหล่า ตัวถามแม่ว่างเด้อ ก็ว่างั้นแม่ล่ะลืม เอาบวชจั่งใดจั่งสิแทนคุณข้าวคุณน้ำ ก็ย้อนแต่เจ้าคาตีผู้ฮ้ายผู้ดีข่อยอยู่นี่ล่ะ เอาหิเทศ อ๋อ บวชจั่งใดจั่งสิแทนคุณข้าวคุณน้ำได้ ว่าติลูกหล่า ครับ ก่อนเจ้าสิบวชนั่นเจ้าอยากฮู้จักว่าบวชจั่งใดแทนคุณพ่อคุณแม่คุณค่าน้ำนม เออ พ่อกับแม่จั่งใดจั่งสิเบิด ว่าซั่นติ แม่นครับ เอาจั่งซั่นก็ฟังเด้อลูกหล่าเด้อ หลังจากฟังแล้วก็บวชให้แม่ซะเด้อลูกหล่า บ่า ก็ให้คิดพิจารณาจักหน่อยแหน่แม่เนาะ โอ้ เอา จั่งซั่นแม่สิว่าสู่ฟังเด้อลูกหล่าเด้อ เอาครับ ครับ หิบว่าให้ลูกฟัง ลูกสิตั้งใจฟังบัดนี้ บัดนี้ละ อย่าฟ้าวง่อยเหงาง่วงนะ โยมทั้งปวงให้ฟังก่อนแม่ใหญ่เอ้ย ไผฟังเทศน์นั่งเหงานอน เพิ่นว่าสิเกิดเป็นนกเขาโบราณเฒ่า เพิ่นว่ามานะ แม่ใหญ่เอ้ย คันแม่นไผมาฟังเทศน์นั่งก้มหน้าสิเกิดเป็นบักหอย ยายจ้อย ไปคุยกันยามฟังธรรม สิได้เกิดเป็นนก คันบ่สักกุณาเอียง มีแต่เถียงกันวุ่น ถึงกกไฮอยู่กลางไฮ่ คันไผมาฟังเทศน์ นั่งม้าหินอ่อนฟังเทศน์ นั่งเก้าอี้ฟังเทศน์ นั่งค้ำค้างฟังเทศน์ สิเกิดเป็นขี้เกียมกับแก่อยู่ล้อฟ้าเด้อแม่เด้อ นะ ละแม่สีเอ้ย คันแม่นไผมาฟังเทศน์ นั่งเคี้ยวหมากฟังเทศน์ สิเกิดเป็นโรงสีน้อย คันแม่นพ่อใหญ่ผู้ใดมาฟังเทศน์ นั่งสูบยาฟังเทศน์ สิเกิดเป็นท่อควันโรงสีน้อย คันแม่นพระแม่นเณรองค์ใดจังซี่ มาแสดงพระสัทธรรมเทศนาจังซี่ นั่งสูบยาเทิงธรรมาสน์ นั่งเคี้ยวหมากเทิงธรรมาสน์ ตายไปแล้วมันก็บ่เป็นหยังแม่ใหญ่เอ้ย โอ้ เอาแต่เจ้าของเด้อ เตือนศรัทธากันพวกท่านตั้งท่าให้มันดี คันอยากให้มันดี ให้จกเอาอันใบเขียว ให้จกเอาใบแดง เติมแถมนั้นมาเรื่อย คือมาหม่องนี้เนาะ เมื่อยแขนขาลุกขึ้นฟ้อน นำกันจั่งเข้าท่า เพื่อกำจัดโรคา ก็เชิญญาติกันพี่น้อง มาลำฟ้อนละ ข้าวสายกันนั่นละน้ำนะ แม่ยายเอ้ย ละ โอ้ย โอ้ย น้อย น้อยเดินละ เมื่อนั้นมารดาเจ้า เผยสำเนาก้อยกล่าว แม่ใหญ่เอ้ย สิได้บอกเรื่องราวที่ได้เคยฮู้แจ้ง แสดงเว้าดอกกล่าวไข นะ แม่สิบอกเอาไว้ แม่สิบอกเอาไว้ อันคนแห่งบรรพชานะ ไผได้ครองกันกักษากันบวชเรียนดอกเพียรไว้ ถึงพระไตรคุณแก้ว สรณังกังเกต เสียนวิเศษยิ่งล้นว่า กุศลสร้างได้แต่งพังนา บุญบ่หลายก็ฟ้า จั่งได้บวชบำเพ็ญนา จั่งได้เห็นธรรมาพุทธคุณนั้นควังข้าว บุญบ่หลายบ่ได้เข้า อันถือของทรงเพชร แม่สังเกตเบิ่งแล้ว ผู้บุญน้อยหากบ่เห็น นะ ไผได้บวชบาปสิเว้น สิเห็นปองทางสวรรค์ หันมาทำความดี ดอกก็บารมีไว้นะ ในดวงใจสิสมซ้ำ เห็นพระธรรมนั้นถ้วนทั่ว ฮู้จักดีจักชั่ว คุณอหุโทษนั้นนี่ศีลฮู้สุประการนะ คุณพ่อแม่นับล้านถึงโกฏิอสงไขย บวชเข้าไปเตียนทูตต่อพระคุณนอนเกือม ดีเอาเหลือดีเอาหาย ที่ได้เกิดเป็นสายบุญไหลล้นกุศลส่ง ไปเป็นพระเป็นสงฆ์ อนาคตอันสิลงไปหน้าสิฮุ่งเฮืองนะ ให้เจ้าคิดเบิ่งเบื้องตอนสิใหญ่ไว้หลาย ยามแก่กายดอกของเฮือนที่สิมาภายหน้า หาวิชากันเอาไว้ แต่เยาว์วัยมันแก่นละ มีวิชาเหมือนมีทรัพย์อยู่นับแสน เพิ่นก็ยังได้เว้าตนเจ้าให้อ่านดูนะ เรียนไว้เถิดสิเกิดรู้บ่หนักบ่าคือหามเศร้า เรียนแล้วเบาดอกว่าใส คันแจ่มใสสมองเยี่ยม เตรียมเสบียงไปค้า เตรียมเงินตราไว้ใช้จ่าย ลูกแม่เอ๋ย เตรียมปัญญาไว้หลายๆ แก้เหตุการณ์ข้างหน้า อันคุณค่าหากสิเห็นนะ มีวิชาอยู่กับตน ความทุกข์จนสิห่างเว้น อันดีเด่นเห็นประจักษ์ เมียนี่เห็นมาคัก จั่งได้เตือนให้เรียนไว้ เจ้าเยาว์วัยบ่ควรเรียนนะ ให้เสียการได้ประโยชน์ อนาคตสิมืดมัว คันเที่ยวเล่นดอกเที่ยวเพื่อนะ ชีวิตยังอยู่ยืนจั่งค่อยเที่ยวเที่ยวหลัง ตอนนี้ยังบ่ถึงการ จงวิจารณ์ดูบ้าง คิดเบิ่งการทางหน้า หาบุญมีวาสนา พวกน้องๆ สิได้พึ่ง ขอให้เจ้าคิดเบิ่ง ขอพวกเฮากะส่ำนี้ บ่มีมั่งดอกส่ำเขานะ แม่คิดเห็นตั้งแต่เจ้าได้หวังเพิ่งบารมีนะ คิดให้ดีเด้อหนูแดง ดอกลูกเพียงแม่ขอร้อง แพ้เสียทง ดอกโคมลางลา เจิงบางบางคงสิคง แดงเอ้ย สมหมู่ญาติพี่น้องคงสิสวดดอกเสือน้ำนะ หัวใจแม่คงสิสุข คันเลิศลามเห็นลูกวัดสองเส้น ดังเสียเบนบนหอ ขอบว่าพอใจแล้ว คงสิถึงวิมานแก้วนะ บัดยามตายสลายร่าง สายผ้าเหลืองบางๆ คงสิจูงเมียขึ้นดอกเทิงฟ้าทาสวรรค์ แดงเอ้ย คันว่าลูกเมียนั้น แดงคำเอ้ย คันว่าลูกคันแม่นั้น อดพอบวชให้เป็นทานแน่ถอน คงสิมีพละการดอกหมากไม้หลายหล่อน ลูกหลายคนแม่กะอาคันใส่เจ้า อดตามใจแม่จากเด้อ แม่สิต่อเจ้าเหลือ ตัดสินใจซะลูกแก้ว กะบ่ให้ละ เสิญละมาดู เดิม แดงเอ้ย ฟังใหม่ ฟังแม่แล้วว่าจั่งใดล่ะลูกหล่า เป็นตาบวชให้แม่ได้บ่คำเอ้ย อันอย่าฟ้าวเว้าเรื่องบวชเถาะแม่ เป็นจั่งใด ให้ลูกเว้า ลูกหล่า อันหนึ่งแน่ ลูกมาออนซอนแท้แม่ ฮะ ลูกมาออนซอน เจ้ามาเว้าม่วนแท้แม่ ออนซอนอิหยังลูกหล่า อันซอน อันจะว่าอันชายผ้าเหลืองบางๆ คงสิจูงแม่ขึ้นเทิงฟ้าสวรรค์ ความว่าแม่นพิสมัยลมโชยว่าแม่ อันนี้เว้าครึ่งเดียวหนึ่งต่อลูกหล่า อ้าว คันย่องละเอาเลยเด้อ บัดนี้เป็นไปทั่วเลยเด้อ เจ้าก็ได้แม่เอ้ย อ้าว ฟังมา ฟังแม่แล้วว่าจั่งใดล่ะลูกหล่า มันก็เป็นตาบวชอยู่ดอกแม่ คันจั่งซั้นลูกบ่ขืนขัดดอกแม่เอ้ย ลูกสิตามใจเจ้าเบิดทุกสิ่งทุกอย่าง ลูกบวชให้แล้วล่ะแม่ โอ้ สรุปแล้วเจ้าตกลงใจบวชให้แม่แล้วล่ะว่าติลูกหล่า ครับ โอ้ย มาสร้างเว้าง่ายแท้น้อ น้อแม่ใหญ่น้อลูกข่อยน้อ คันหน้าข่อยสิถามหาเฒ่าสาอีกคันหน้า เฒ่าสาเอ้ย โอ้ย เอิ้นยากยากแม่ใหญ่ ได้ผัวไทบ้านสว่างนี่เอิ้นยากคักว่าท่าใหญ่ เป็นเบิดบ้านบ่บ้านน่ะ เฒ่าสาเอ้ย ป้านฮ้องปานใดก็บ่ปากแม่ใหญ่ สา โอ้ โอ้ ก็คิดพ้อละแม่ใหญ่ เฒ่าจานครูสา เออ มาหยังอีก ก็จะมาเอิ้นได้เอิ้นดีแต่เฒ่านี่นะ โอ้ย อยู่ใกล้ๆ กันนะ ว่าซุ่มหูหนวกเอิ้นใส่กันนะโลด ก็ข่อยสิเอิ้นแฮงปานใด ข่อยลืมนามเจ้า เฒ่าสาเอ้ย แม่นหยัง ลูกเขาก็ว่าแม่นมันสิเว้ายาก มันละเว้าง่ายง่ายเฒ่า เออ ก็ธรรมดาละเฒ่ามีเอ้ย ลูกของข่อยมันก็เว้าง่ายคือข่อยนะ เว้ายากคือเจ้าดอกเฒ่ามี โอ้ เฒ่า เออ เว้าง่ายคือเจ้าละว่าติเฒ่า แม่นตั๊ว เอาจั่งซี้เฒ่า บัดนี้มันตกลงบวชให้แล้วเด้เฒ่า เออ เอาจั่งใด คันจั่งซั้นเจ้าเป็นผู้เคยบวชบ่เฒ่า เออ เจ้าก็เป็นผู้หนึ่งที่เคยเรียนรู้ในครองพุทโธวาท เออ ผู้สามารถรอบรู้ ขอให้เจ้าสั่งสอน สอนลูกเฮาให้ฮู้ฮีตฮู้คองเบิ่งกันนะเฒ่า สอนให้ฮู้จักคุณศีลคุณธรรมเบิ่งกันนะเฒ่าสา อันเว้าจั่งเว้าอยู่เดี๋ยวนี้ เจ้าสิให้ข้อยสอนลูกบ่ติเฒ่ามี เออ จ้า เออ สอน มีหยังอีก ตั้งจ้าตั้งเออ ข่อยบ่หนำใจ เออ สอนก็สิสอนแล้ว เอาสอนเบิ่งกันนะเฒ่า ฟังเด้อแดงเอ้ย พ่อสิบอกสิสอนลูกหลา เอาเว้าสู่ลูกฟังดูพ่อ มันสิเป็นพิสมัยคือเพิ่นบ่ ม่วนๆ เด้อ มันบ่เป็นดอกพิสมัย บัดนี้เฒ่าตาสาวลาลง ลูกตกลงสิถือเพศสา ตกเหตุบอกเรื่อง แถลงข้อแม่นแน่แนว ว่าลูกขอลูกแก้ว ฟังพ่อสิบรรยาย พ่อฮักดีใจหลาย ต่อลูกชายเขานี้ ลูกได้ทำดีแล้ว บ่ขาดแนวว่า เจ้าฉลาดอยู่แล้ว พ่อขอย่องแม่นยกยอม เรื่องความดีลูกขอต่อเอาใจพ่อ บ่เกินขาด หีบของว่าของวาดพ่อสิสอนให้จำไว้ ข้าวเจ้าไปครองผ้า พื้นกาสาดอกเพชรใหม่ เพชรสีเหลืองห่อหุ้มคุ้มแล้วให้ตางหลัง ท่านผู้ฟังอยู่นี่ เป็นเมธีได้พอพาน เป็นอาจารย์ฉลาดรู้ คันหูน้อยให้คอยฟัง คำหยังหยังของข้าเฒ่าจารย์จา เพิ่นสอนลูก ผิดหรือถูกให้ทุกท่านวิจารณ์ด้วย จั่งช่วยจา ฟังเด้อแดงลูกหลาน ฟังพ่อว่าแล้วจำโจทย์ นี่แม่นสุนทรพจน์ วิภาคคำควรเว้า ยามเจ้าไปครองผ้า ปืนกาสาดอกทรงเครื่อง เพชรสีเหลืองดอกห่อหุ้ม คุ้มแล้วให้ตางหลัง อย่าเฮ็ดคือแต่ข้าง ข้าวเมื่ออยู่เป็นโยม เฮ็ดให้สมเป็นเณร คันเฮาขอพระสงฆ์เจ้า ศึกษาเอาคันเรียนรู้ ขยันรู้สิรู้ปอง ของนี่นี่นั่นนั่น ขยันเข้าแม่นท่องเรียน สิกขาบทอย่าให้เพี้ยน เพี้ยนผ่านทำตามเด้อคำเด้อ 1 2 3 ถึง 10 ไม่ค่อยสำรวมไว้ เรียนนั้นใดให้เรียนแท้ อย่าลอแลตั้งตอม พอผู้บวชตั้งแต่เกียรติทั้งข้านก็แม่นมัน ทั้งขี้ดื้อก็พ้องนั้น จนขี้กากินหัว เขาเป็นจั่วนั้นเหลือเกิน คิดขึ้นมาได้หลงโอ้ ใหญ่พ่อโตจึงหวนพ่อ เหตุผลพาได้เอา นั่นแม่นเขาแต่เกียม บัดเดี๋ยวนี้จั่งคิดทัน ชื่อว่าการบวชนั้น อย่าบวชแต่ทางกาย ใจให้หมายของธรรม ดอกความเพียรเรียนน้อม ถ้าน้อมตนให้ตรงตั้ง จิตตั้งให้ตั้งต่อ โอตตัปปะให้คิดพ้อ หิริน้อมแนบเนา อายต่อกรรมบาปฮ้าย ความชั่วให้กลัวเกรง ตัวทำเองหากเห็นเอง ชั่วดีเจ้าของฮู้ พอซ่อมดูทุกวันมื้อ คือก้อนแขนเจ้าแปรแปน นับแต่มื้อสีสวย ซ่อมแล้วก่อนใจ ศาสนาเลยสิฮุ่งบ่ได้ เพราะว่าขาดคนถือ ทำแต่เพื่อตามใจ หลีกของจั่งมองมัว ทั้งเจ้าหัวผู้ครองผ้า อีกศรัทธาก็ใจห่าง เห็นคนทั้งจั่งได้บุญ เครื่องควรมนต์สลาย เห็นจั่งสิต่างสันต่างก็บ่ลงรอย ก็เลยพลอยมัวหมอง ขันนี้คงบ่เอาจ้อย ขันมีเขาเล่าข่อยบ่ปองดวงอยู่สวย ศาสนาก็จั่งสวย มองข้ามเสื่อมถอย คนรู้จริงนับมื้อน้อย คนถอยนั้นเต็มเมือง บัณฑิตทอหยิบมือ หมู่พานฮักเต็มบ้าน ขาดหลักการจั่งเห็นแก่ ความจริงจังจั่งได้ต่าง เห็นคนทั้งจั่งได้บุญ เครื่องควรมนต์สลาย เหลือแต่หมู่น้องอ้าย ฝูงเราเยาวชน สิเป็นคนจูจักซอยประคองไปหน้า แม่นอีหลีเด้อล่ะ ให้ศึกษาถ้วนที โอกาสมีแล้วจะต้องให้ใจตั้งต่อจริง เจ้าอย่าหยุดอยู่นิ่ง ให้รีบเร่งศึกษา เพราะก็มีวาจาดอกสั่งความเพียงน้อย ทำให้ดีเด้อแก้ว สิเป็นแนวก้าวไต่ อนาคตบอกบ่ได้ หากไกลเยินนะ ส่องบ่เห็นนั่นล่ะนา ลุงขายเอิงเยิงเยิง อ้ ปาดติโท ปาดติโท เฒ่าจารย์สา เออ จารย์ครูสา แม่นหยัง เจ้าก็สามารถว่าคักว่าแน่แต่เฒ่า เจ้ามาจำความหลังความเก่าได้คักแน่แท้ สึกออกมา 40 กว่าปี เจ้าก็บ่ลืมเนาะเฒ่าเนาะ จั่งแม่นสมกับเพิ่นเอิ้นว่าจารย์ครูสา จารย์ครูสาแต่ละเนาะเฒ่าเนาะ เอ้า เว้าแล้วก็สิหาว่าข่อยโม้ข่อยคุยเนาะเฒ่ามี ปานนั้นติเฒ่า คันแม่นฮากหญ้าฮากไม้ออก ข่อยก็สิฮากออกเดี๋ยวนี้ล่ะเฒ่ามี โอ้ เอาเฒ่า บัดนี้เจ้าสอนลูกเรียบร้อยแล้วแม่นบ่เฒ่า ก็สอนแล้วแล้ว อันเจ้าสิพาไปหรือสิข่อยพาไปเฒ่า เอาแต่เก่านี่ผู้ชายนี่เป็นช้างเท้าหน้าตั๊วเฒ่ามี โอ้ติ แสดงว่าเจ้าสิพาไป บ่แล้ว แต่ว่าเรื่องพาบักหำไปบวชนี่ข่อยสิให้เจ้าเด้อเฒ่าแม่มี ข่อยละว่าแม่นเจ้าสิพาไป เจ้าก็สามารถว่าคือแท้ โอ้ อันนี้นี่สิให้ข่อยพาลูกพาเต้าไปบวชว่าติเฒ่า เออ ก็เจ้ามันคนวัดคนวา ข่อยบ่เข้าวัดจักเทื่อ เจ้าก็สึกออกมานั่นเฒ่า ติ เอา เจ้าก็สามารถจิตใจดำอำมหิตแท้ เอาจั่งซี้เฒ่าบัดนี้ เอาจั่งใด ข่อยสิพาลูกไป เจ้าพา เจ้าอยู่เฮือนเด้อเฒ่าเด้อ เออ ให้เจ้าหาข้าวหาน้ำเลี้ยงแขกเลี้ยงพี่เลี้ยงน้องเด้อเฒ่าเด้อ บัดนี้ข่อยสิพาลูกเฮาไปเด้อเฒ่าเด้อ ไปแล้วเด้อเฒ่าเด้อ เออ ไป ส่งจุดปุดเนาะยายเนาะ เป็นอันว่าสองเฒ่าดีใจซอยซื่น แม่ใหญ่เอ๋ย ฮอดมื้ออื่นพาลูกน้อยไปเคียนไห้แก่สงฆ์ จนได้ดำลงไห้อุปัชฌาย์ตั้งแต่ง แม่ใหญ่เอ๋ย บวชเป็นสามเณรแดง สมพ่อแม่แต่งตั้งแต่การจี่ก่อนมา เรื่องนี้ยังบ่ทันแล้ว เชิญท่านนั่งฟังสดับดูว่ายังคาวไกล เรื่องราวบ่ทันแจ้ง ชีวิตของเณรแดงสิไปอยู่กรุงเทพฯกว้างสิเป็นแท้จั่งใด บัดนี้ย้อนกล่าวถึงเณรแดง เรียนอันใดก็เรียนจบเบิดสู่อันสู่แนว บ่ว่าสิเป็นเจ็ดตำนาน มนต์พิธีนักธรรมตรีโทเอกกระบวนจบสิ้น หลังจากนั้นหมู่เลยชวนไปอยู่กรุงเทพฯ เรียนชั้นส่งเสริมภูมิจนตลอดจนได้มหาปริญญาพร้อม เณรแดงซอมดูแล้วก็เห็นดีเห็นชอบเลยลาพ่อแม่เจ้าหวังเข้าสู่กรุง จั่งแม่นสมมาตรมุ่งได้ลำบากอุตสาหะคุณโยมเอ๋ย เรียนบาลีธรรมะสอบโทก็ยังได้ บัดนี้นั่นชีวิตของเณรแดงสิเป็นไปจั่งใดนั่น เชิญโยมฟังเพิ่นสิกล่าว สามเณรสุภกันต์ จันทร์อัคคะ เพิ่นสิมาจับเรื่องราวตอนอยู่กรุงเทพฯกว้างสิเป็นแท้จั่งใด ขอนิมนต์ข้าน้อย บัดนี้จับเข้าเรื่องตามเรื่องนำแถลงนำ ข่าวเณรแดงโลกยายมีต้องข้าเดชะแดงเรื่องนำ ได้ไกลเมืองนอนอีบ้าน มาตุภูมิบ้านเก่าเข้าสู่กรุงมุ่งหน้าไปเรียนโลศาสตร์ศิลป์ ดา กายังถูกบ่สิ้นแม่นได้อยู่กรุงศรี ขอบอยากเป็นแม่ที่จังข่อยหนีเมืองบ้านนะ บ่สำราญบ่ได้แล้ว อันแนวเรียนเขียนทอง ฝูงกายโยมพี่น้องสิเคยฮู้คู่สู่คนดา นับว่าลำบากล้น แต่ท้องบนสาธยาย นอนเตือนสายบ่ทันการ เตือนแต่มันบ่ทันแจ้ง ต้องจัดแจงแต่ตี 5 เถิงเวลาบิณฑบาตบ่ได้ขาดดีๆ แนวท้องฝากกันโยม นะ ได้ข้าวนมเนาะ คันข้าวต้มกะสมเสริญดีใจ เมื่อบ่ไปกะจำอด ได้ขาดแคลนเนาะแสนกวม สวมได้เคยไปเที่ยวกำเมืองกรุง เสียเห็นทาง ฝนกะฟ้าเนาะ หนาวกะต้องทน สะบั้นเจ้าสันสายดา เถิงว่าลำเนาะบากหายกะพออยู่กันไป พอสนใจในทางเรียน จึงหมั่นเพียรบ่มีขาดดา นับแต่นี้น้อเมืองบ้าน 10 กว่าปีมิตรซีรี ตั้งแต่พุ้นฮอดพี้ เคยเมือบ้านอยู่หนึ่งหน คิดว่าลูกหลายคนก็คงเลี้ยง สองเขือบ่เกินขาด คณะญาติพี่น้องก็คงต้องว่าลำแลง คิดฮอดอยู่น้อบ่แพ้ แต่ก็บ่ปานใด เป็นน้ำใจเจ้าของเองอยู่ดอกเตียน้อตอนนี้ เรียนบาลีก็สมดำ ปาเรียนสามกะสอบผ่าน ฝากแต่ข้าวคืนสู่บ้าน แต่ตนคอย หากบ่ไปนั่นละนา สาธา เพิ่นสิสมโภชให้ จ้างให้จัดงานบุญ ตั้งเจ้าคนฉลองยศแก่มหาแดงทานนะ เตรียมจัดงานวันที่ 5 ธันวา เมื่อสมโภชอีกบ่จักกี่มื้อ สิถึงแท้เจ้าแน่นอนดา มหาแดงดีใจหลาย เพราะอยากฟ้อนได้ตำแหน่งอันสูงศักดิ์ สังฆราชาหากกะดังแหวนกับแก้วนะ จนประทานน้ำให้ ดอกทางสงฆ์ได้อบอุ่น เป็นเจ้าคุณประโยคเก่าสมดำดังกระจายดา ประชาชนดอกหมู่ไพร่เจ้าใหญ่นายกรมดา พวกนายพลนายพันกะมันมายามเยี่ยม เตรียมสู่แนวของตอนดา มาถวายน้อมส่งจากทิศเหนือน้อและใต้ หากไปเข้ากราบถวายดา ยามสิยกย่างย้ายออกไปต่างจังหวัด ออกจากอารามวัดกะเคียเก่งวอนวมนะ เคยลืมโตเป็นบางครั้ง อานิจจังตั้งบ่เที่ยง ลืมบ้านนอกตลอดเกลี้ยง ลืมเสียงพวงสนแนวนะ ได้มานั่งแท่นแก้วประดับฟอกคำหมก กะเลยลืมความทุกข์ บัดนั่งพลเนาะเก่าเฮียน ได้มากินแกงเนื้อดา ผาดมันแสนอร่อย ลืมปลาแดกมิดจ่อย ข้าวเหนียวจ้ำแจ่วบักนาวดา ได้มากินข้าวเจ้าแสงไฟเนาะเฮืองห่วง กะเลยลืมเขกกะไต่เสียมเฮียนโคกขี้ยางดา สนุกนอนสนุกเว้า สนุกกินข้าว สนุกเว้าสนุกเที่ยว ลืมบ้านนอกตลอดแจ้ง คันลืมเสียง พอสอนน้อยน้อม บัดนี้จับเข้าเรื่องนิทานเทศนาตอนคุณโยมเอ๋ย กล่าวถึงสองตายายแก่กายชราแล้ว บ่เห็นแปวทางพ้น อันความจนก็คือเก่า อีกทั้งลูกและเต้าก็จำห่างห่างหนี ไปอยู่พุ้นอยู่พี้ มีครอบครัวกันคุณโยมเอ๋ย ไปทางไผทางมัน ขอว่าจนทนกัน เลยจากกันไปคนกรรม ตามกรรมเวรเพิ่นปั้นแต่ง พ่อปีกาขาแข็ง ก็เลยไปจากเจ้าสองเฒ่าพ่อแม่ตน คือนกกาได้ห่างต้น พรากพ่อแม่แลหา คุณโยมเอ๋ย อนิจจาชีวิตทุกข์ระทมบ่มีแล้ว เดี๋ยวนี้บุตรตาแก้วผู้ไปเรียนทรงเพศ บ่ฮู้เหตุชั่วร้าย จักไปค้างอยู่จั่งใด เฒ่าสาเอ้ย คันเอิ้นเฒ่านี่ยามใดข้อยละอุกอังทังเทหรอมาเนี่ย เฒ่าสา เฒ่าจานครูสา โอ้ย แม่นหยังอีก มาเอิ้นได้เอิ้นดี อันสิบ่ให้คนเฮ็ดหยังทำหยังเลยติเฒ่ามี เจ้าเฮ็ดอีหยังก็อย่านี่เฒ่า เอา ข้อยก็นั่งสานของสานไส้สักกระสอบกระตาไปนี่ล่ะเฒ่า เฒ่าสา แม่นหยัง อันมื้อเช้าเจ้าอันนั่งอยู่หน้าบ้านแม่นบ่ เออ เจ้าเห็นแม่ใหญ่สวย แม่ใหญ่จ่อย แม่ใหญ่จวน แม่ใหญ่เอียดเว้าพื้นข้อยบ่มื้อเช้านี่ โอ้ย เฒ่าผีบ้า ฮะ ผีบ้าจั่งใด เว้าบ่คิด เอา บ่คิดจั่งใด อันแม่นผู้ใดก็สิมาหาเว้าพื้นเมียให้ปองฟังจักเทื่อล่ะเฒ่า เจ้าก็ได้ โอ้ย ก็ข้อยสิถามมันเป็นจั่งซี้ดอกเฒ่า มันเป็นจั่งใด คือว่ามื้อเช้านี่มันเป็นจั่งซี้ เออ อันมื้อเช้านี่คนก็หลายหลายเนาะเฒ่า เพิ่นหลวงพ่อก็นั่งเฮ็ดหน้าเจินเทินอยู่เนาะเฒ่า นั่งถ่าฉันข้าว เออ อันข้อยได้ยินข่าวซะนี่เฒ่า ข่าวว่าจั่งใดเฒ่า ข้อยได้ยินข่าวมาแต่ทางไกล ข้อยละดีใจ ข้อยละหลงฟ้อนอยู่เทิงศาลาแหมเฒ่า โอ้ย เฒ่าผีบ้า เอา จั่งใดเจ้าไปหาฟ้อนเทิงศาลา เจ้าบ่ย้านข้อยอยากอายคนติเฒ่ามี เอา เจ้าอยากอายจั่งใด เจ้าบ่ไปวัดจักเทื่อ เฮ้ย คักเนาะ เออ คักอยู่ อันเจ้าฟ้อนน่ะ เจ้าฟ้อนจั่งใดล่ะเฒ่า โอ้ย จักสิมาบอกข้อยฟ้อนแต่หั่นนี่ บ่ฟ้อน แต่ว่าลำนี่แม่นลำก่อนใดซั่นเด้ อันลำข้อยก็ลำทั่วทีปทั่วแดนดอกเฒ่า ข้อยบ่ลำดอกมื้อนี่ เอา คือสิบ่ลำ ข้อยจำบ่ได้จักข้อยว่าอิหยังไปแน่ เออ อันก็ข้อยสิว่าจั่งซั้น ข้อยดีใจแหมเฒ่า เจ้าดีใจหยังเฒ่า โอ้ย ข้อยได้ยินข่าวมาแต่ทางไกลเฒ่า ข้อยละดีใจ ข้อยได้ยินข่าวมาอันแต่ทางไกล เดี๋ยวนี้นั่น ลูกเฮานั่น อันบักแดง โอ้ บ่แม่น มหาแดง เณรแดงนั่น สอบได้ เรียนขึ้นสูงขึ้นสองขึ้น เดี๋ยวนี้ลาวสอบได้มหาปริญญาแหมเฒ่า สอบได้มหาปริญญา เออ อันลูกเฮาได้ดีแล้วเด้เฒ่า บัดนี้ อันข้อยถามเจ้าเป็นหยังเจ้าคือบ่ถามข้อยแหน่ว่าคิดฮอดลูกเฮาบ่เฒ่า โอ้ อันเว้าจั่งเว้าอยู่นี่ติเฒ่าแม่มี เออ อันเจ้าสิให้ข้อยถามเจ้าว่านั่นติ เออ อันว่าคิดฮอดลูกหลายปานใด เออ เออ คันเจ้าคิดฮอดลูกหลายปานใด เจ้าก็ลองพรรณนา ลองเว้า ลองจาให้ข้อยฟังเบิ่งกันนะเฒ่าแม่มี คันข้อยพรรณนาแล้ว เจ้าก็พาข้อยไปหาลูกหาเต้าเฮาเด้อเฒ่าเด้อ เออ บ่ยากดอกเฒ่า ภาษาหน้ากรุงเทพฯ เออ ข้อยคิดฮอดลูกฮอดเต้า ข้อยก็สิเว้าให้ฟังบัดนี้ ปิยะโต ชายันเต โสโก โอวาโสกาเศร้า ของคนเฮาเมื่อพวยพราก จากของรักของชอบนั่นละ แสนสะบานดอกสาละสวงนะ มนุษย์โลกกันลุ่มกว้าง มีกิเลสตัณหา ยอมสุขลำพันบ่ตั้งการจริงแท้ แม้แต่สากุณาน้อยละ ผู้ยังคนได้สอนกุม โอ้ย ยามเมื่อใกล้จากสู่กะเสี้ยวห้องดอกเสินหา สัตว์อยู่ใต้คันลุ่มฟ้า กิเลสจองจำจองใหญ่ สัตว์ลุ่มใต้คันลุ่มฟ้า กิเลสจองจำจองละ จำตัวคนโดชีวิต อังจำตัวของชีวิตได้ผูกพันกับสันเกี่ยว สามพันเกี่ยวบ่ไม้มัน หยุดดอมการเกิดลูกก่อน โศกความรักผูกต้องสะอ่อนอ่อนเสือนกระจาย ลูกเป็นสิ่งที่ผูกไว้ ให้พ่อแม่กุมเกี่ยวใหญ่ คือแม่งัวได้เบหอ ก้ำกึ่ง ให้คิดเบิ่ง สัตว์กะยังกันส่ำนั้น ได้พันเกี่ยวดอกเหนียวเดืองนา สำหรับคน แฮงลึกซึ้งเต็มเปี่ยมคุณธรรม จำต้องเป็นภาระ กว่าสุดแนวดอกน้ำเลี้ยง เพียงแต่มันมีทองกับบุญปองดอกตูมตอง โอ้โห สอมแต่ลูกสิออกมอมมา อันนมจูกะสูเจียนนา ซื่อว่ายงเคินแลเห็น บ่ให้ต่อยคันตอมขาดใหญ่ เบิ่งให้ดี กะเวพัดได้ฟอกทาปะแป้ง จั่งแม่นแพงถนอมเลี้ยง แม่นเบิดเปียงจะต้องจ่าย ทั้งลูกหญิงลูกชาย นับว่าหนักกันทั่วเท่า เสมอดามดอกเกลืองกันนะ เพราะว่าลูกนี่นั้นนะ ก็เป็นส่วนของชีวิต แนบสนิทดวงใจ อุ่นละไมบ่เห็นน้ำละ ข้ามแลงมากะเพียนพร้อม อยู่ดอมกันพ่อแม่ลูก กินข้าวแลงนั่งล้อมกะเพียงพร้อมคู่สู่คนนะ คือจั่งสุขเลิศหรู จำปาปนกับผักดอง ปลาแดกบองของประจำ แซ่บทุกค่ำบัดยามจำ เสร็จแล้วหารกันไปยาม ดอกบัวละพู เสร็จแล้วหารกันไปยาม ปนผู้ขันเกี่ยวหมาก แสนลำบากบ่ฮ้อนใจกะโสดอกเสือนบาน มองเห็นอ้ายหยอกน้อง มองเห็นน้องหยอกอ้ายนะ จั่งแม่นของในอุลาบัดยามนอนก็ได้นอนเต็มตา ตื่นขึ้นมาก็หายง่วงละ ว่าแม่นลูกกันกากวาง บ่มีไผสิสุขตน มีลูกเต้าแม่พ่อ ยังสถิตอยู่อย่างสะอ่อนอ่อนละ เสิญมาดู โอ้ย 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 เด้อละ แต่ตอนนี้ได้เอา ได้นอนโง่บ่เป็นสุข ลูกนี่ไก่กะเลย ถูกอ้างอุลาดอกบานแมง มหาแดงนี่ไก่บ้านนะ แต่โดนนั้นบ่ บ่คืน โอ้ย จักว่าโศกหรือว่าซวย บวชเป็นพระ ยังบ่ให้แม่ฮู้เห็นด้วยแต่อย่างใด อยู่กะอยู่คันบ่ไกลละ เจ้าได้ห่างเฮียนนี้คำเอ้ยนะ อยู่บ่อนใดบ่เห็นหอน ได้มืดมนดอกมัวฟ้าละ ว่าสิไปคันยามลา คนมาหาทุกเช้าค่ำ บ่จักคำสิเที่ยวคน ได้เดาด้นดอกซอกถามมา ปานนี้ลูกสินั่งอยู่ฝั่งน้ำ หรือสิอยู่เทิงกุฏิคำเอ้ย ในราตรีสิมียุงดอกมากมาย คือคนว่าละ จันทร์ผู้ป่าอ่างานข่าว สิพอเพียงเลี้ยงชีพ ลูกเมียเอ้ย บิณฑบาตแต่เช้า บางมื้อกะพาฝนนะ เจ้านี่ยากยิ่งล้น โอ้ย ข้อบ่อยากศึกษา คันบ่จูนพระมารดา บ่ให้หนีไปจอยละ แม่นี่หวังคอยว่าสิเห็นขึ้นบ้านละ แม่นคอยนั้นก็ได้เป่า ก็ได้เปิด เหลือแม่ลืมเนาะบ้านเก่า ลืมบ่แม่พี่น้องผู้มองเศร้าดอกเก่าเสียมนะ พ่อแม่เอ้ย พ่อแม่อยู่กำบ้านนี้ ผู้ลูกจากนี้ไกลย้ายเอ้ย สิถูกไล่คือจาน แน่บ่นอกะลุงปานละ จิตสงสารจิตเย็นน้ำละ คิดไปมาก็ให้ จากแม่นเวรหรือแม่นกรรม แต่สัตว์ใดคันบ่ฮู้บ่เห็นสอน นอกเฮือนหอยนะ หรือแม่นตั้งแต่เจ เคยได้เอานกน้อย พากพ่อแม่มันมา เคยได้เอาฝูงกา นกพากหางคันแยมเลี้ยง นั่นละ เวรจึงจรนำพวนนะ น้ำตาคนบ่เว้นว่า ปานใดเด้จังสิห่าง ปานใดเด้จังสิหม่อมหายสิ้นดอกสวงเบา มีแต่อกอ่างเอา นะ น้ำตาหลั่งดอกลิ้นนอง นั่งกะตองนอนกะเช็ด ทุกข์ละทมบ่มีแล้วละ ปานใดเด้คำเพียงแก้ว ดอกคำเพียงสิคืนตาว กลับสู่เฮือนกันสู่เหย้า ดอกเกินบ้าน นั้นละหลวงคำเด้อละ ปาดโธ่ เฒ่ามี เฒ่าแจ๊ด เจ้าคิดฮอดลูกหลายปานนี้ติเฒ่าแม่มี โอ้ย ส่ำนี้ข้อยคิดบ่ทันเบิดดอกเฒ่า ข้อยคิดเอาเครื่องเดียวหนึ่งข้อยฮ้อน อันข้อยละประทับใจหม่องนี้แม่เฒ่า หม่องใดเฒ่า ยามคราวแรกลูกนั่งล้อมเพียงพร้อมคู่สู่คนนี่แม่เฒ่ามี ข้อยมามักหลายแต่เฒ่าหม่องนี้แม่ โอ้ย มันก็เป็นตาข้อยว่าเด้เฒ่า ตั้งแต่กี้ลูกเฮาก็ 13 คนแม่นบ่ล่ะเฒ่า แม่น บัดนี้ละว่าอันเหลือแต่อีนางเพียงผู้เดียว ข้อยก็เลยคิดอ่อนซ้อนซะดอกเฒ่า เอ้าเฒ่า อันบัดนี้นั่น ข้อยก็ได้ข่าวมาอีกแล้วเด้เฒ่า ว่าจั่งใดเฒ่ามี ข้อยได้ข่าวมาอีกว่าหั่นว่าอันเพิ่นมหาสอบได้มหาปริญญาเก้าแล้ว บัดนี้วันที่ 5 เพิ่นสิสมโภชให้เป็นเจ้าคุณเจ้าฟ้าเจ้าคุณยศใหญ่ เฮาก็สิไปกรุงเทพฯ ไปซื่นไปส้มนำลูกนำเต้าเฮาตั๊วเนาะเฒ่าเนาะ เออ ไปคักๆ แล้วเขามีงานนี่ จะแม่นเฮาสิมีหน้ามีตาหลายแท้เฒ่า เออ แม่นนั่นตั๊วเฒ่า มีหน้ามีตาหลายแหล้วเฒ่า เฮาก็สิได้เปลี่ยนพร้อมเด้เฒ่า เปลี่ยนว่าจั่งใดเฒ่า เปลี่ยนชื่อเปลี่ยนเสียงพู้นแหล้วเฒ่า ลูกเขาได้มหาจั่งซี้แม่นบ่เฒ่า แม่น เจ้าก็สิได้เป็นมหานำเด้เฒ่า เออ เจ้าก็สิเป็นพ่อมหา เออ แม่นนั่นตั๊ว ข้อยก็สิแม่นแม่มหา เฮือนก็สิเฮือนมหา เออ งัวก็งัวมหา เออ หมาก็หมามหาเด้เฒ่า มีแต่ของมหาหมด ของมหาเบิดสุอันสุแนวเฒ่า เอ้า บัดนี้อันเฒ่า มาพาข้อยไปหาลูกหาเต้าเฮาซะเฒ่า มาพาข้อยไปหาลูกเฮาซะ ไปเที่ยว ไปหาไปยามลูกเฮา ไปซื่นไปส้ม เออ อันก่อนสิไปนี่เจ้าเตรียมสิ่งเตรียมของไปละเฒ่ามี โอ้ย บ่ต้องห่วงเฒ่า เออ ข้อยก็สินึ่งเอาข้าวแม่นบ่ แนวลูกมักนั่น แจ่วบอง ข้าวเหนียวนึ่ง สมอดอง พวงปิ้งไก่แม่นบ่ล่ะเฒ่า เออ ของน้อยๆ ใหญ่ๆ ก็สิยัดแม่นใส่นี่ เอาไปต้อนลูกเฮาตั๊วละเนาะเฒ่าเนาะ คันเจ้าเตรียมเจ้าแล้วก็มาไปตั๊วเฒ่า มันสิค่ำ ไปนั่นตั๊วเฒ่า ไป มาพาข้อยไปเฒ่า บัดนี้ขอสาธุยกเรื่องตามเรื่องนิทานแฝง ภาคแสดงบทกลอนต่อไปเจ้าทางหน้า สองยายตาเตรียมพร้อม สิเดินทางดันด้น ไม้ลงปรุงเครื่องต้อน มาโฮมถอนกายกอง ของฝากจากพี่น้องหลายหลากนาประการ จักข้าวสารจักของกิน หาบจนวินเซซาย ไม้สถานีต้นเมืองอุบล รถไฟลองจนหลังกองของน้อง ได้ลงห้องมาปวดแอว แสงทองใสสว่างแล้ว แจ้งส่องอรุณโน เมื่อยากโกเฒ่าใหญ่เอ้ย ฮอดสถานีแล้ว ฟังเสียงแซวแซวมัว ไปซื้อตั๋วแล้วขึ้นขี่ เสียงอูดดังบัดนี้ ขบวนเคลื่อนไต่หลัง พ่อก็รอก็เลยขับ ดอกเล็งเร็วพายาย หลายคนแซวแซวฮ้องนำกันเป็นตาหน่าย บางพ่องขายน้ำส้มนมฮ้อนอยู่รถไฟ ขบวนรถผ่านไป ศรีสะเกษ สุรินทร์ บุรีรัมย์มาถึง เบิ่งแต่คนแซวฮ้อง จักขายของหรือขายส้ม ขนมบัวกว่ามี เซากันเติมหมู่นี้ ตาละห้อยพองหวาน แถวนี้เป็นหมู่บ้านเขมรอยู่ปนไทย บ่เข้าใจมึนงงตรงเสียงสำเนียงเว้า น้อยหนึ่งไปถึงเท่าสถานีลำปลายมาศ ถึงโคราชเขตเบื้องเมืองบ้านแม่ย่ามน จารึกไว้ยังโกมประวัติศาสตร์สรรเสริญเก่งเหลือเกิน คนหญิงโมศัตรูให้หนีไป จนเจ้าไตทั้งค่ายฮู้จักเดียทุกบ่อน อนุสรณ์รูปปั้นก็มีให้ชื่นชม คิดอยากไปกราบก้มเท้าสุรนารี เวลามีอยู่นิดเดียวได้แต่เหลียวตกแลจอง วูรถไฟดังก้อง สัญญาณเตือนเคลื่อนที่ นั่งดีๆ แม่เฒ่ายังเอาเสื้อพวงเพิ่ม อย่าสะงกสะเงอ คอสิขาดหลุดหาย ส่องตาใหญ่จะหันใจ บาดรถไฟพาเคลื่อน ส่งสิแขนอ้อนฟ้อน ตู้รถอ้อนไกลใจหู คิดไปเห็นความทุกข์บ่อนสิเจอภายหน้า บ่เคยมาไกลบ้าน ไร้สถานเคลื่อนที่ ทุกข์คักคัก ทุกข์คักคัก เสียงรถไฟจังจีน สะออนโออ่างมานม สองไฟทางก็แห้งโกน เดียลันดาดภูเขา เป็นลำเนาดงดอน ยกโคนบ่สูงคอน บางเป็นดอยตัดหน้า ผางามๆ ตั้งตางาน ทิวทัศน์สองฝ่ายดำ สวยสะอาดบัดลำมอง คิดแล้วเห็นหน้าพวกพี่น้อง ผู้ข้องเกี่ยวสัมพันธ์ อยากให้เห็นนำกัน จั่งแม่นมันช่วยกู้ กลับคืนเมือสิไปโม ให้คนฟังอย่างเต็มที่ ตั้งกะคักลำบัดนี้ เฒ่ามีเอ่ยหมู่เฮา ทั้งพ้องคิดพ้องเว้า เอื้อนเอาข้าวหลัง เข้าลูกยังบ่หนีไกล ได้อยู่เฮือนนมทอน บัดนี้จรไปคนกำ ตกละกำฟันฟ้า พากันหาต่อสู้ บ่มีหม่อนดอกวางจูน จากรถไฟผ่านพ้น บ่ได้แน่ได้แวะทัก ทราบประจักษ์อยู่ในใจ ว่าคิดให้เสียงเว้า แสงสุริสีเศร้า ถิ่นนครคอยคำ รถก็น้ำแล่นหน่อย ใจกะต่อลอยคำ อยุธยาแล้วก็ได้เบ็ดใจบางปะอิน หูได้ยินเสียงไทยปากกลางนอกเขาเน้น เว้าบ่เป็นกระใจหน่อย สิจ้าจ้าบ่น่าเบิ่ง หัวลำโพงที่เบิ่นก็ถึงอย่างปางนคร สองตายายเลี้ยงอ่อนเว้าแฮงหนสีไป มีแต่ไทยกับจีกพูดนำบ่เป็นซ้ำ จักแม่นกำสองเฒ่า ไทยเฮาบ่ฮู้ที คักละเด้อหานี่ จักสิต้านว่าจั่งใด คิดบ่ออกบอกบ่ได้ งงปานไก่ถืกเขาตี ของก็มีลุงลัง นั่งบ่เป็นได้ยืนเก้อ เอาละเด้อตาเฒ่า ทรงเอาบ่เข้าท่า เลี้ยวเบิ่งหน้าเท่านั้น ก็คือดามดังกัน ซุมแท็กซี่หมู่นั้น ผัดมาก้าวสู่สี ไปในดีคุณลุงบอกมาสิพาใหญ่ บ่ายเอาของแล้วเดิงสาม มัวกำมำลมกี่ดี นิสัยเสียซุมหมู่นี้ ใจฮ้ายก็พ้องกัน มีแต่คิดสาบานปล่อยด่าอยู่ในใจ บอกความในให้เขาฟังสู่ประการจนสิ้น ผู้ทรงศีลลูกชายข้อยเรียนหนังสืออยู่เจ็ดที ธนบุรีฟังปูนคุณเอ่ยให้ซอยที เลยได้ขี่แท็กซี่ เขาก็แล่นพาหาวาสนาสิเห็นกัน ดุงดันจนเห็นฮู้ ทราบว่าตู้ลูกหลานคุณมหาลูกแก้วพร้อม โศกกระดากระดอนได้เป็นสารท่านเจ้าคุณ เหลียวเบิ่งคนแตกโวน ขึ้นไปสู่เทิงกุฏิ เฒ่าใหญ่มีเอ่ยเฮา บ่ง่วงเหงาดอกเฮานี้ โชคเฮามีเจนนาบุตตา ที่คิดฮอดเฮามาจอดพักเล่น ชะลาหน่อยจั่งค่อยไป มื้อนี้เขาบ่ได้ คนกองเต็มกุฏิ ในช่วงนี้บางเบา จะย่างไปดอกน้อยเจ้า สามเณรขอมาเว้า ถามเขาอยากฮู้ข่าว ลาวคงคิดอยากฮู้ จึงถามไว้ไล่เลียง ตาสะบอกตลอดเกลี้ยง ว่าพ่ออยู่เมืองอุบล มาสองคนหวังสิยาม เพิ่นมาหาเจ้าแดงท่าน พ่อขอวานเณรลา บอกมาให้พ่อแน่ พ่อแม่มาฮอดแล้ว ให้มาต้อนรับของ เณรก็มีสู่ห้องของท่านมหาแดง สองเฒ่าแห้งนำหลัง ได้นั่งคอยและจ้อง ยาใบตองพันแล้ว ค่อยมาจุดต่อ รอตาพ่อลูกหลานมหาทาน ให้ชื่นใจนั่นล่ะเด้อ สันทาโยมเอ้ยเด้อ โอ้ย เฒ่าสา เจ้าก็จะมาพาข่อยลองคักลองแน่เนาะเฒ่าเอ้ย บัดนี้ล่ะ บัดนี้เฒ่า บัดคนสิได้ว่าเฒ่าสากับเฒ่ามีสองคนพากันลองกุ้งตัวละเนาะเฒ่าเนาะ เออ ก็จั่งซั่นตั๊วเนาะ ก็สิสมพ่อมาหาแม่มาหานั่นตั๊วเฒ่า เออ โอ้ยเฒ่า มาหยัง เป็นตาอ่อนซ้อนหลายเฒ่า อ่อนซ้อนหยังเฒ่า โอ้ยละอ่อนซ้อนเฒ่าเอ้ย พัดแต่เฒ่าแต่แก่มา แต่ข่อยเกิดได้ใหญ่มาจนเฒ่าหัวหงอกขาวจนพรจนข่อยแหล่ปื้อๆ ข่อยละบ่เคยเข้ากรุงเทพฯ กรุงไทยจักเทื่อ เอารถแท็กซี่มันก็เก่งเนาะเฒ่า จั่งซั่นตั๊วเนาะ ก็เก่งน่ะตั๊ว เออ มันละพาเฮาลองคักลองแน่เฒ่าเอ้ย มันละพาเฮาลองหาหม่องวัดวาอยู่ คุณหญิงคุณนายก็เก่งเด้เฒ่า เออ ข่อยย่างไปข่อยก็ไปพ้อคุณนายสายก็พ้องกัน เออ เออ ข่อยไปข่อยไปพ้อคุณนายหลายอัน มีแต่ผู้งามๆ เออ โอ้ย กุฏิเพิ่นก็งามโมงโมงอยู่เนาะเฒ่า เออ สมกับเพิ่นอยู่เป็นเจ้าฟ้าเจ้าคุณเนาะเฒ่าเนาะ ก็จั่งซั่นตั๊ว เฒ่ามีบุญของลูกของแม่ บารมีลูกเฮาก็สมหน้าสมตาเพิ่นมาหานั่นล่ะเฒ่า เออ เฒ่า เออ อันวังหันนี่ เออ มีเณรน้อยผู้หนึ่งเว้ยเฒ่า มาเว้าลาวจ้อยจ้อยใส่ข่อย ลาวชื่อว่าเณรทองคำ ลาวก็เลยถามข่อยแหมเฒ่า ถามว่าจั่งใด ลาวถามว่าจั่งใดวะติ ลาวถามว่า เออ พ่อใหญ่กับแม่ใหญ่พากันมาแต่ไส คือจั่งมาเว้าลาวจ้อยจ้อยอยู่ไกลแท้ว่าซั่น ข้อยก็เลยตอบขึ้นไปเลยเฒ่า ว่าจั่งใด หล่าเอ้ย พ่อแม่นี่มาแต่เมืองอุบล มาสองคนตายาย ความหมายว่าสิมาซื่นมาซมกับมหาแดงท่าน ข้อยก็เลยถามว่า อันวัดนี่แม่นวัดมหาแดงอยู่บ่ ว่าหั่น ลาวบ่ตอบ เป็นได้ดีใจคือหยังนี่เฒ่า ว่าจั่งใด แม่นว่าซั่น ข้อยก็เลยบอกลาวขึ้นไปเฒ่าเอ้ย ข้อยก็เลยบอกลาวขึ้นไปอัน หามหาแดงว่าพ่อแม่มา ว่าพ่อแม่มาก็เลยลาวขึ้นไปขออนุญาต ลาวว่าให้เฮาถ่าอยู่นี่ เออ คันลาวไปขออนุญาต คันลาวขออนุญาตบ่ได้ เฮาก็สิบ่ได้ไปเด้เฒ่า ถ่าฟังข่าวกับเณรเนาะเฒ่าเนาะ เออ เอาจั่งซั่น ข้อยก็สิสูบยาถ่า เจ้าก็เคี้ยวหมากถ่า นั่งถ่าอยู่ศาลาน้อยเด้อเฒ่าแม่มี เออ เด้อ บ่ยากดอก แต่ว่ากะตาหมากก็อยู่ไสบ่ เอ้า ก็ตั้งอยู่ตั้งข้าง ได้ห้อยศอกอยู่นี่เฒ่า ก็ตาเบิดติพูน แม่ชียึดกะตาหมากตั๊ว เอา ถ่าเด้อเฒ่าเด้อ เฮาบัดนี้เด้อเฒ่าเด้อ เออ เอาแม่ใหญ่เอ้ย บัดนี้วังหันนั่งอยู่เทิงกุฏิรับแขกอยู่ดีๆ เณรน้อยก็เลยมาเว้าให้ฟังว่ามีผู้เฒ่าสองคนมาแต่เมืองอุบลว่าสิมาหาท่านมหาว่าซั่น ตาย ข้อยก็ว่าแม่นพ่อแม่นแม่ข้อยคักๆ แล้วยายคือสิโตดำก่ำสี คือสิเศร้าสิหมอง คือสิผู้ฮ้ายท้ายเปเนาะ ตาย ข้อยเป็นฮอดมหา พ่อกับแม่ก็คือสิขี้ร้ายท้ายเป ข้อยก็คือบ่เคยเว้าให้ผู้ใดฟังเนาะ กูสิว่าจั่งใดเนาะบัดทีนี้เนาะ เอาเป็นบ่ฮู้จักแล้วกัน เอ้า เป็นจั่งใดก็ให้มันเป็นไปละบัดนี้ บัดนี้ฟังกระแสเสียงต้านมหาแดงแถลงข่าว เขาเสียได้แต่งตั้ง น้ำเว้าว่าเจ้าคุณ น้ำหัวใจคิดว่าวนเต้นเตินกับปานการ ยังบ่ทันอาวุโสแก่ตัวเท่าใดจอยนะ เป็นเจ้าคุณแต่ยังน้อย เสียพรรษาหน้าสมเสือน ฮอดมื้ออื่นสิได้เต้า คนเขากำลังงามนะ จักสีกรมสีกา หมู่นายก็มาเยี่ยม เตรียมคู่แนวของต้อนนะ เตรียมคู่แนวของต้อน มาถวายน้อมส่ง จากทิศเหนือโนและใต้ หากไปเข้าอย่างหลายนะ มหาแดงจั่งได้หาย เจ้าจวกจัวเน้น เจ้าบ่ฮู้จักหยัง สั่งสิเฮ็ดเอาหายนะ คือสิฮูบขี้หาย คันเขาลูกกะนึกอายนะ คือสิฮูบขี้หาย กายกำดำมอง ย้านเขามองทั้งเสียเบื่อแท้นอกูนอ แล้วจึงเว้าว่าหาย วือว่ากึ่งตาใส่เธอนี่ใส่บ่ได้ เน้นบ้าบ่หลามนะ รู้หรือไม่ว่าข้ากำลังยุ่งงานหนัก บอกให้เขาเซาพักอยู่ที่ศาลาน้อยนะ เจ้าอย่ามากวนข้อย สิเป็นหยังก็แล้วแต่ สิเป็นพ่อหรือเป็นแม่ ห้ามขึ้นมาแท้ๆ กระดานพื้นสิหม่นหมองนะ เป็นพ่อแม่หรือพี่น้องก็ตามซ่าง อย่ามากวน ชวนเขาไปเซาพักอยู่ที่กุฏิเณรพู้นนะ ข้อยนี่ชวนเพิ่นมาอยู่ ยามมงคลบ่พ้นผ่าน เป็นเจ้าการแท้ละเจ้า อย่ามาเว้าหีบด่วนนี้นะ ข้อยก็เว้าจั่งซี้ จั่งซี้ละพ่อแม่ผู้ฟังก่อน บ่อ่อนสอนสีสิงสังก็ตามใจของเจ้านะ เอาละฝูงโยมเฒ่าผู้ฟังก่อนเห็นตอนนาย สิบ่ได้จะขายบ่ถวายข้อยบ่งอ สิขอเว้าแต่เจ้าของนะ ฮอดวางนี้แล้วจะต้องหยุดบาทพระคาถา เทศนาหยุดก่อนไว้แต่พอเพียงน้อย ไผสิสั่งตัวข้อย มหาแดงกะบ่ว่า เอาละนะ พักเรื่องคันเสียงแหลม เสียแวลงนั่นละนะ สาธุ เฒ่าสาเอ้ย สา เฒ่าสา เฒ่าจานคู่สา แม่นหยังอีก บัดนี้ก็นอนฝันนี่แม่ ป๊าดโธ่ เจ้าก็มีแต่นอนบ่เบิ่งฟ้าเบิ่งไฟเนาะเฒ่าอันนี้แม่ ไปเบิ่งหาสแต็กมันยังฟ้าไฟ โอ้ย อันว่าหั้นนี่ เพิ่นมาหาบอกเณรมา เณรว่ามหาฮ้ายว่าซั่น แถมยังฝากด่ามหาข่อยมาหาเจ้าพร้อม ว่าจั่งใดล่ะเฒ่า โอ้ย มันเป็นตาข่อยเหลืออกทกใจคือหยังนี่เด้เฒ่า โลดว่ามาจั่งซี้แม่เฒ่า ว่าจั่งใด โอ้ย โลดว่าเจ้าสิพาไผมาก็ตามซ่าง ห้ามขึ้นมาเหยียบแป้นกระดานพื้นสิหม่นหมอง แล้วโลดว่าจั่งซี้ล่ะเฒ่าเอ้ย หัวใจข่อยละหักควมคามา เฒ่า เฒ่า หนีเฒ่า หนี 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 เฒ่า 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 หนี โอ้ย มันบ่แม่นดอกเฒ่าแม่มีเอ้ย ลูกของเฮาเป็นฮอดมหา ยังจั่งสิมาว่าจั่ง คันลาวว่าจั่งใดเฮาก็มาไปให้มาแล้วมันทั่วซะเฒ่ามี เอ้า เข้าถ้ำเสือเลยติเฒ่า เข้าถ้ำเสือตั๊ว จั่งใดก็สิไปแม่นบ่เฒ่า จั่งใดก็สิไป ถึงไหนถึงกันเนาะ เอ้า บัดนี้ข่อยสิพาไปเด้อเฒ่าเด้อ เจ้าเตรียมตัวดีๆ เด้อเฒ่าเด้อ เออ ไป เมื่อนั้นสองเครือเฒ่า ศาลาดอกเยี่ยมพร้อมนา ทราบประเด็นเบิดทุกข้อ พอเน้นเว้าดอกสัวฟังนา บอกพ่อแม่ว่าให้หยุดอยู่ยัง มื้ออื่นจั่งไปหาละ รอเวลาลุ้นใส โลดซ้ำใจสิลงมวย เนาศาลาคันหลังหน่อย คอยเวลาฟ้าสิฮุ่ง สองเฒ่านั่งตบยุงสังเวชหนอ ผู้เฒ่าบ่จักเว้าว่าจั่งใดนา ตากะหลับลงกันบ่ได้ จนตลอดเซิงสาง ท้องฟ้าจากสีทองส่องประกายนั้นมาแล้วละ เสียงคนแซวคนเติง คือจั่งเอาดอกบุญใหญ่ จักเขานอนแต่ยามใด จักเขาตื่นแต่ยามใด มันโทษโทษห้องแซว ส่องอยู่อย่างคืนละ รถกะแตกอยู่เวินเวิน คนกะส่วนดอกสนหลาย อกใจตายอีหลีเด้ กันอยู่ดอนบ่มีได้ละ คันแม่นใจบ่กระเดิง คันถึงลา กุดมาหาลูกแก้วแม่ ข้อยบ่มาคันแท้ แท้อันเงินตังกะบ่เอา คันแม่นฮอดเมื่อเช้า เฒ่ากะเล่าเหลืออดเด้อโยมเดิม ใจกะแสนลันทด ถ้าบ่ดีแต่คืนนี้ละ เฒ่ายายเมียกะฮ้อนฮ้อน จิตอ่อนซ้อนอยากเห็นโลก ผิดหรือถูกจะต้องเยี่ยม จึงเตรียมไต้ว่าสิ่งของนา จงเฒ่าสาวลองจ้อง ตากะส่องดอกมองหา มาเฒ่าสาไปนำเน้นอยู่ดอนบ่มีได้ละ เน้นพาไปจนถึงห้อง ถึงกุฏิจนฮอดที่ เห็นลูกชายพอดี กะเลยเอิ้นใส่ลา คำเพียงแจ้วอีพ่อนี่ละ เปลี่ยนจังบุญจังได้มาเห็นหน้าละ แม่ตามหาเอ้ย จนละอ่อน เมื่อคืนนี้แม่กะบ่ได้นอน พอแม่มาคันฮอดแล้ว อันของตอนละ แม่กะมีละ สมประจอมพอมักมี ปิ้งเกสบอดอง ทั้งเจ้าบองของลูกมากแม่ ก็เอามาพร้อมสมเบิ่งดูคันลูกหลานละ คุณมหาเอ้ย ลูกแก้วแม่ ให้มาเปิดเบิ่งแน่ มีแต่ของอยู่พลเอิ้นอันลงปาละ แต่ถวายนั่นละนามหลวงคำเอิง น้อย ท้าวสา ท้าวจานครูสา แม่นหยังล่ะท้าว โอ้ย อันเจ้าก็บ่เบิ่งหน้าเบิ่งหลังแน่เนาะเฒ่าเอ้ย กุฏิงามปานนี้ เจ้าก็เป็นหยังเจ้าบ่พาข่อยมานอนกับลูกกับเต้าเฮาติเฒ่า เจ้าเป็นหยังเจ้าจั่งบ่พาข่อยไปนอน จั่งใดจั่งพาข่อยไปนอนอยู่ศาลาหลังน้อยๆ ยุงก็หลายหลาย เจ้าเป็นหยังเจ้าจั่งบ่พาข่อยมานอนกับลูกเฮาติเฒ่า กุฏิเหลี่ยมงามปานนี้ โอ้ย แม่นผู้ใดสิไปรู้จักเนาะ เฒ่ามี ข้อยก็บ่แม่นคนแถวนี้เนาะ สิรู้จักว่ากุฏิหลังใดมันใหญ่มันงามเนาะเฒ่า เฒ่า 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 แม่นหยังล่ะเฒ่ามี เฒ่า อย่าเบิ่งอันนั้นเฒ่า เบิ่งอันใด นั่น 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 นั่งอยู่นั่น โอ้ โอ้ย แม่นลูกเฮาบ่เฒ่า แม่นตั๊ว ปากแปะ ๆ โอ้ย ลูกเฮาเนาะเฒ่า ปากแปะๆ ท่าดีแท้ๆ เฒ่า โอ้ย เฒ่า เอาบัดนี้ เห็นลูกแล้วบ่เฒ่าบัดนี้ เออ เห็นลูกแล้ว เจ้าถามเบิ่งกันนะเฒ่า เจ้าถามคักๆ ถามส่อคักๆ ให้สมคิดฮอดคิดถึงกันนะเฒ่า ถามเบิ่งกันนะเฒ่า ให้ข้อยถามลูก เออ ถามเบิ่งกันนะเฒ่า เจ้าคุณมาหาเอ้ย ในลูกหล่า พ่อกับแม่มายาม ก็ลงหาพ่อกับแม่ในลูกหล่า โอ้ย เฒ่าสา แม่นหยังอีก เฒ่าผีบ้า เอ้า จะว่าผัวผีบ้าบัดนี้ โอ้ย เจ้าเป็นบ้าติเฒ่าอันนี้แหม มากรุงเทพฯ กรุงไทย สิมาเว้าลาวปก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 จั่งใดเฒ่าห่าเอ้ย บ่อายแขกอายคน เจ้าก็เว้าไทยนั่นตั๊วเฒ่าสา เว้าไทย เออ เว้าไทยนั่นตั๊วเนาะ โอ้ย มาเข็ดแข้วแท้เนาะบัดนี้เนาะ เจ้าเป็นหยังเฒ่า บ่เคยเว้าไทย เอาถามลูกเฮาเบิ่งกันนะเฒ่า ถามเบิ่งกันนะเฒ่า เจ้าคุณมาหาเอ้ย นะลูกหล่า พ่อกับแม่มายาม คือบ่ลงไปหาพ่อกับแม่ มายากเวียกยากงานหยังเท่านี้เนาะลูกหล่า ถืกบ่บัดนี้ เฒ่า เออ เฒ่า มาหยัง เพิ่นเว้านำบ่ บ่ปากพ่อมิด โอ้ย มันก็เป็นตาเพิ่นบ่อยากเว้านำเนาะเฒ่า ยังจะว่า จั่งใดลูกหล่า ลูกแหล่ ลูกหล่า ไทยก็ไทยบ่ถืกเฒ่าห่า ยำตับยำไตเอ้ย เออ เออ มันมากินมัน อันแม่นผู้ใดพาเจ้าเว้าเจ้าว่าจั่งซั้น ข้อยก็บ่เคยได้ยินเด้อ บ่เคยได้ยินดอกไทยจั่งซั้น เว้าลาวซะเฒ่า เว้าลาวก็สิเข้าท่าอยู่ เออ เว้าลาวซะเฒ่า อันเจ้าคุณมาหาเอ้ย เป็นลูกหล่า พ่อกับแม่มายาม คือบ่ลงไปหาพ่อกับแม่ในลูกหล่าลูกคำ อ้าว โยมขึ้นมาได้ยังไงล่ะโยม แต่งตัวสกปรกอย่างนี้ แล้วโยมมาหาใครล่ะโยม เฒ่า เออ ลาวว่าจั่งใด ลาวว่าไข้ๆ จั่งใดจั่งนี่ล่ะ สิเฒ่า เฒ่า เออ เฒ่า แม่นหยัง ในกะตาเห็ดไข่บ่มีเด้เฒ่า ฝนบ่ตกมันบ่โป่งตั๊ว แม่นอยู่ตั๊ว เออ บอกลาวแหน่ อันมาหาเอ้ย เห็ดไข่พ่อกับแม่บ่มาดอกลูกหล่า มันบ่ทันได้โป่ง โยมพูดเรื่องอะไรกัน อาตมาฟังไม่รู้เรื่องหรอกโยม ห้ามขึ้นมา ห้ามขึ้นมา ห้าม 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 เฒ่า แม่นหยัง บักขามเอามานำอยู่เฒ่า บักขามเอามานำอยู่ เออ มันไม่ใช่มะขามโยม ห้ามขึ้นมา อายแขกอายคนเขาบ้าง แต่งตัวลุ่มล่ามสกปรก บ่เอาเด้อเฒ่าเด้อ เฒ่าบ่เอาเด้อ อันที่ไปอายหาสแต็กคือหยัง คนนั่น ถ้าไม่อายคนนั่นก็อายคุณหญิงแสงสุรีเนี่ยนั่น นั่งอยู่นั่นน่ะ อายเฮ็ดหยัง คุณหญิงแสงสุรี แม่แต่งตัวงามก็บ่ทุกข์บ่ยาก คือพ่อก็เป็นเศรษฐี พ่อนี่มันทุกข์มันยากก็จั่งมาหาลูกตั๊วหล่า โยมว่าโยมเป็นพ่ออาตมาเหรอ เออ โยมถือวิสาสะอะไรมาพูดอย่างนี้ ลงไป อย่าว่าวิสาสะ ทำไม มันบ่ม่วน โยมนี่มาตู่อาตมาว่าเป็นลูกของโยมได้ไง พ่อแม่อาตมานู้น มีแต่นายพลนายพัน หนูลงไป ลูกหล่าเอ้ย พ่อนี่จำได้หมดตั๊วคำ ลักษณะของลูกพ่อ พ่อจื่อได้หมด ปากกะแป ท้องกะไข่ หูกะย่าน พ่อนี่จื่อได้หมดตั๊วลูกหล่า อย่ามาเว้าว่าเจ้าบ่แม่นลูกพ่อตั๊วคำ ไม่มีหรอกโยม ที่นี่ไม่มีหรอก ลงไปหาที่อื่นไป เห็นไหมบันไดน่ะ เห็นไหม เห็นโพด บ่หนีไปไสดอก หัวคันไดก็ได้ เห็นแล้วก็ลงไป ไปหาสแต็กอีหยัง ลงไป บ่ลงนี่ สิเว้าอยู่นี่ โยมทำไมต่อปากต่อคำอาตมาจังเลย ลงไป เออ ลงกะสิลงแล้ว โอ้ย หากินตับตำ เจ้า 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 เอ้ย มันหยังอีก เฒ่าสา มันหยัง เจ้าเป็นอีหยัง สูนให้พระ อยู่ซื่อๆ เฒ่าเจ้าสูนติ เฒ่าเจ้าสูนติ สูนคักเดี๋ยวนี้ เจ้าน่ะก็เต้นย่องพระให้คนเบิ่ง เฒ่าสา มันหยัง ใจเย็นๆ ใจเย็นๆ เฒ่า อยากอายแขก อยากอายคนเฒ่าเอ้ย แขกมาเต็มบ้านเต็มเมือง อายหัว มีแต่คนหญิงคนนายเบิ่งสร้อยเบิ่งดำเป็นหยัง มีแต่เส้นใหญ่ๆ เจ้าอย่าปากเฒ่า ข้อยสิเว้าเองบัดนี้ เว้าโลดแม่กับลูก เจ้าเสียใจข้อยโลด เจ้าเสียใจยายมีโลดเฒ่า บัดเจ้าเสียสีมือโลดเฒ่า มาหาเอ้ย มาหา อย่าสะเว้ากับพ่อกับแม่จั่งซั้นลูกหล่า เออ พ่อกับแม่นี่ก็มาแต่เมืองอุบลพุ้นตั๊วลูกคำเอ้ย ย้อนว่าพ่อกับแม่ได้ยินข่าวว่าลูกเป็นเจ้าฟ้าเจ้าคุณ พ่อกับแม่ก็เลยดันด้นส้นป่ามา ซั่นดอกลูกหล่า ของฝากแม่ก็มาหลายหลายตั๊วลูกหล่า ส้มปลาจ่อม พอหมากมี่ ปิ้งจี่ สมอดอง ทั้งแจ่วบอง คนรู้ว่า แม่ก็เอามาพร้อมตั๊วลูกหล่า โยม มาเปิดเบิ่งแหน่เป็นหยังแดง โยม ใครล่ะเป็นลูกของโยมน่ะ ที่นี่ไม่มีดอก นู่น โยมมาสวดศพหรือเปล่า นู่นศาลาสองนู่นไป ไม่ใช่ที่นี่ อันนี้กุฏิอาตมา เอา คือว่าจั่งซั่นเนาะ แล้วโยมขนขึ้นมาทำไม รกรุงรังนี่ สกปรก เหม็นก็เหม็น ไม่รู้อะไร ของหมักของดองอะไรขึ้นมาเยอะแยะนี่ เราเอาลงไป แม่คือว่าจั่งซั่นเนาะ ลูกหล่า แม่ ใครเป็นลูกของโยม มหาเอ้ย เจ้าคุณเอ้ย แม่ก็มาฝากเจ้านั่นล่ะลูกหล่า มาเปิดเบิ่งแหน่เป็นหยังคำแพง มาเบิ่งแหน่เป็นหยังลูกหล่า อาตมาไม่เคยฉันไม่เคยกินหรอกโยม เอาลงไป ไป ไป ไปให้หมูให้หมากินที่ไหนก็ไป ไป ลูกหล่า แม่เบิ่งคักแท้เด้ลูกหล่า แม่เอาขึ้นมามีแต่ของดีๆ ตั๊วลูกหล่า โยมกล้าพูดได้ยังไงว่าของดี มีแต่ของเหม็นๆ เน่าๆ เอาลงไป ตะกี้เจ้าคือกินอยู่ซั่นน่ะ ไม่เคยกิน โอ้ย กูมาเสียดายกูคักแท้เนาะ เสียดายน้ำนมกูเลี้ยงแท้เนาะ อีกจักบาทกัน ลูกหล่า ลูกหล่าแดงเอ้ย เจ้าคุณ เจ้าคือจะเว้ากับพ่อกับแม่จั่งซั่นลูกหล่า โยม แสดงว่าโยมฟังภาษาคนไม่รู้เรื่องใช่ไหม เอา ก็เว้ากับคนก็สิฟังภาษาคนตั๊วลูกหล่า ไป ไป โอ้ย อย่าตะว่าจั่งซั่นเถาะเว้ยลูกหล่า ลูกของแม่นี่แม่นสิฟักใส่ไหมา แม่ก็จำได้เด้อลูกหล่าเด้อ โยม อาตมาขอร้องละโยม ลงไปเถอะ ไป ลงไป อาตมาอายแขกอายคนเขา ลงไป ลูกมาหา ลูกมาหาจำพ่อกับแม่บ่ได้อีหลีติลูกหล่า อาตมาไม่เคยมีพ่อมีแม่อย่างนี้หรอกโยม อาตมาก็พูดให้โยมฟังแล้ว เมื่อโยมไม่เข้าใจหรือโยมเข้าใจผิด โยมก็ลงไปซะ เมื่อนั้นมารดาเจ้า ฟังสามเอาลูกชายเก่า จะมาร้องไห้อะไรบนนี้ ลงไป อายแขกอายคน โอ้ย คือจนว่าหน้าขาวผ่องเวียนเวียนมืด หน้ากะตันเตือนดอกคืนโค แทบจนว่า โอ้ย คันเสียหลวมมา ทุกข์มานาดเสียใจใหญ่ โอ้ย เหลียวเบิ่งไผกะปานกัน ระหว่างสองเกือเท่าละ เลยบ่มีดอกความเว้า แนวใดๆ แล้วใจสั่น เหลียวเบิ่งหน้าตั้งแต่กันนะ สองตายายผู้เฒ่า น้ำตาย้อยดอกยาวไหลละ ว่าสิปาก แต่กะปากน้อ สันบ่ได้ มันตันเตียบดอกคอยละ สะบอยไปตาเลยดอกหมอบลงกับเปืน แหงนขึ้นมาสติตัง แข็งใจเอ้ย เว้าโลกว่า ทูลหัวเอ้ยลูกหลาน เจ้าอย่าเว้ากันจังสั่น ใจสั่นบ่อีดูลูกแม่เอ้ย แม่ก็พอสิรู้ว่าการอยู่ในเมืองกว้าง สังคมสูง ฐานะดอนเกียรติคุณบุญล้นละ อยากอายคนสั่นบ่ละ เขาได้เห็นหน้าพ่อกับแม่ คน คนแก่แก่ลุ่มล่าม แพ้ผ้ากะเก่าสีลูกแม่เอ้ย แม่กะนงนอคันจังสิ ตั้งแต่ดอกได้มา ลูกมาหากะคงเย็น คู่สู่แนวตัวเฒ่าละ ข้าวแม่มาดอกวันนี้ แม่กะนงพื้นมันดีที่สุดแล้วลูกอย่าบ่น เกิดมาทุกข์เกิดมาจนละ หาได้เพียงกันส่ำนี้ก็ดีล้ำส่ำสวรรค์ ลูกคือว่าว่าคันจางเซิน โอ้ย เจ้าสังแม่แล้วหรือได้ จังได้ไข่คำเค็ม บ่ไข่ควานหวนพอละ แต่แม่รออยากเห็นหน้า คนมาหาด้วยใจห่วง 15 ปีก็เลยล่วง เลยบ่เห็นลูกหลาดอกขึ้นบ้านเต้าสถานนั่นละ แม่จึงได้พากเบิ่น พร้อมพอได้นำเบิ่ง เวทนาทนทุกข์ยากก็เห็นบุตรเจ้าละ บาดแม่มาคันถึงแล้ว คนมาหาสังมาเติ หัวใจแม่แทบสิมาง ผีทิ่มปุนสลายลูกแม่เอ้ย แม่เว้านำลูกปานใดตั้งแต่หาย เกินตะโคดอกมัวละ ขึ้นมาโกมากโม ไล่หนีทวีน้ำ สงสารเด้อน้องลาละ บุตดาสังลืมสัตว์ ซ้ำใส่ฟ้าฟาดต้อง คันสิฮ้องกะนึกอายลูกเมียเอ้ย มาหาเอ้ย บ่ต้องไล่เมียกะหัว แม่บ่อยู่ขวางหูตาคำเอ้ย แม่ขอลาคำแพง เต้าสถานดอกเมืองบ้านนั่นละ ให้เจ้าสำราญสร้างในทางธรรม อย่าประมาท วาสนาคันแม่น้อย สิลาเจ้าดอกห่างไกลลูกแม่เอ้ย มาหาเอ้ย นกสิจากคันต้นไม้ ย้อนขาดกิ่งโนสะเขิม ป่าเสกให้ระวังเวิน เพราะขาดเขินดอกวังน้ำละ หงสิไก่ระวังกวาง โอยลงกวาน จนน้ำโคง หนีไปเสริมนกบวกเอิน อันที่งามแน่ต้อง สิมองเจ้าของใส่ละ แม่สิไก่ละเขานี้นะ นี่ไก่เอ้ย บ่ขึ้นเต้า เป็นน้ำเจ้าบ่สร้าง แม่บ่อยู่ดอกเฒ่า แม่บ่เครียดดอกเฒ่า แม่บ่เครียดดอกเฒ่า ศิลาเจ้าละ ดอกหางกายนั่นละเดิม หลวงคำเอ้ย เอ้ย โอ้ โอ้ย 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 เด้อละ นี่ละเนาะเฒ่าเอ้ย เพิ่นว่ามีไฟฟ้าเขียนเฮือนเฮืองฮุง ใกล้เลยลืมขี้กระต่ายเสียมเหียนคุขี้ยาง ใครได้นั่งแท่นแก้วประดับพอกคำมุกเนาะเฒ่าเอ้ย ก็เลยลืมคำความทุกข์ได้นั่งโพนเก่าหินตลอดเนาะเฒ่าเนาะ นี่ล่ะเฒ่าแม่เอ้ย เพิ่นว่าแห่งทุกข์แห่งซ้ำก็คือเฮาสองคนนี่ล่ะเฒ่า แม่นละเฒ่าเอ้ย ซ่างหัวมันเถาะเฒ่า สิ่งหมู่นี้ก็ได้ เอาจั่งซี้เฒ่าบัดนี้ อันสิ่งของหมู่นี้เฮาเอาไปให้สามเณรทองคำเด้อเฒ่าเด้อ ให้เฮาถือว่าสามเณรทองคำเป็นลูกบุญธรรมของเฮาผู้หนึ่งเด้อเฒ่าเด้อ เอาบัดนี้ก็มาพาข้อยกลับบ้านกลับเมืองอุบลเนาะเด้อเฒ่า มาพาข้อยไปเด้อเฒ่า ไป บัดนี้อัศจรรย์ใจโอม นายข้าวสารอยู่ในโอยอขอขึ้นตอดไก่ ไม่ไปอยู่ก่อยอขอขึ้นใส่สร้าง ป่าย่างอยู่แห่งทะยานเต้นตะกบแมว อัศจรรย์ใจดี เยิง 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 บุญบุพเพได้สร้างก่อ พออยากหอมเอิ้นได้ให้ไกลพ้นดอกห่างคน สวมหัวใจบ่อยากมอม แทกแผ่นนอดินนี้ เห็นยายมีโศกาหลั่งน้ำตาน้องกันเหลือแค้น จวกในสวงนออกแน่น ฮู้ก็ตานปองว่าสิให้สิฮ้อง ย้านคนเย้ยเจ้าหุมย้าน แต่ปานนั้นน้ำตาหลั่งลงใน ตัวผู้ใดก็คงเป็นคู่สู่คนน้อตาน แสนสงสารยายเฒ่า ผู้มารดาเอ้ย นอกกันสุขสูนในลูกกะพองนั้นเลยสะบานนางแข็ง สิบสิแลง ซาวสิแลง ให้แลงให้นาสวน สวนว่าใจของคนอย่าสะมียามแลง มาแดงลูกชายข่อย หรือโอ้ยเกิดชาติใหม่ มาอยู่ใต้ซ้ำนี่ ก็ลืมถิ่มพ่อแม่คิง เอ้ยนอกคำยิง ชีวิตจริงสร้างปันแต่งแม่ยายเอ้ย ใครแสดงสากเล่นดอกเป็นเรื่องดังนิยาย มื้อจังหนึ่งก็ขี้ร้าย มื้อจังหนึ่งก็โชคดี บนเวทีโลกกลางก็วุ่นวายบ่มีเวร เพิ่งสิเห็นน้อจื่อพ่อ โอเดนอกันโลกลูแมงคิดไปบาดแหงกลม ขันสูมเอาอ่างโอลาม แสดงเป็นพี่น้องพ่อและแม่ บุตรธิดา เป็นยายเต้าป้าลุงดอกคงพร้อม บางแสดงถึงห้องบทละครเข้าเรื่อง แสดงสมบัติเบื้องฝูงเฟื่องหงเจริญ ปวงขี้ลายเพิ่นเกิน บ่สมบัติการแสดง เป็นแข็งแข็งเกินเกิน กาดวิจารณ์ดอกข้าของ การแสดงเนาะบกพร่อง บทกวีตี้บ่แตก ก็จังแปลกจังลูกข่อยเจ้าคนน้อยผู้ชื่อแดง เฒ่าเจ้าแกบแกง ว่าลูกไหลลอใจหัว เห็นแก่ตัวแล้วลืมคน พ่อแม่ตนจนหมดเกลี้ยง บ่สมแพงบ่สมเลี้ยง เปียงไปเอ้ย ตั้งหลายอย่างแม่ยายเอ้ย คันสิตอบย้านว่างความเข้าดอกเก่าหลัง จึงตั้งจิตเนาะคิดยัง บ่อยากนั่งเนาะไปโดน กะผู้บ่อนเฒ่าเอ้ยเฮา เต้าแม่เมียนี้โพน หน้าเหลือตนเนาะสองเฒ่า อยากอายคนจนหน้าลาแม่ยายเอ้ย ฮีบเฝ้ามาแม่เต้าเฮานี่อย่าอยู่โดน ของก็มีมากล้น คนไปฝากสามเณร จั่งแม่นเป็นอย่างบุญขอบพระคุณพี่เณรน้อย ส่วงเฒ่าลงมาจ่อย เอามือกุมกลาง อ่อนสอนได้ลูกเฮ็ดเส้นจนคอเข็นปากบ่ไป เบื่อบางกอกสิบอกไว้ บ่ฝันใฝ่ประสบเห็น เฒ่าสะเม็นตับลงทาน บ่เบิกบานกระใจเอานะ เคยได้ยินแต่คนเว้า อย่าไปเลยบางกอก มันซ้ำซอกแท้ๆ เหนือแท้ดอกดังจาม ลูกตะหอนบ้านป่าคา เขาก็ว่ามาทำงาน บ่ต้องมานกลับคืนเมือ พ่อแม่เสียกะใจล้วนนะ ข้อยสองคนเดี๋ยวนี้ ก็เจอเดียว มันบากไงแม่ยายเอ้ย มันหัวใจแน่นโจโกนในหลงหวางอุลา คนบางกอกหลอกดังบ้า บ่เข้าตาแนวใด เปลี่ยนจะไล่กันมา หมู่ประชาได้หลายล้นนะ มาเสียคนอยู่เมืองฟ้า เวหาฟ้าบางกอก ถูกเขาหลอกจ้างหลอกจำเหลือลำกายกอง มาลงกรุงนั้นก็ต้องได้เอาอย่างนำกัน ถือตัวไปตัวมัน เพิ่งกันบ่มีใดนะ แม่นยามเป็นเข็ญไข้ หรือมีภัยก็บ่เบิ่งกันแล้ว เพิ่งพากันบ่ได้ดอกเมืองกว้างขวางสถาน มีน้ำซ้ำใจโหดร้าย ยากแย่งสิ่งดี แสนอับปีสังคมอยู่กันดอกพันเลม นิสัยเวติดแน่น คนหลายแดนมารวมอยู่ ผู้ประเสริฐแท้ๆ จั่งตรงตั้งบ่หวั่นไหว เด็กหนุ่มสาวเหนือและใต้ จนตลอดทางอีสาน มาทำงานก็เลยเสียญาติ เหียเปลี่ยนนิสัยไปจ้อย ผู้มันดีนั้นมีน้อย ผู้โอ้ยเสียก็กลางเกลือน โออาณาจาจันเจนจะบานสันตุง จั่งแม่นมันบ่ฮู้ เหลือแต่ว่าศึกษาสูง สังคมจูงให้เสียคน เหตุและผลบ่มีซ้ำ จั่งแม่นกำยังสร้าง เรียนหลายเอ้ย ก็เลยลาง ลืมพ่อแม่ผู้ขี้ร้าย ความหมายก็สร้างจำ ตั้งแต่นางสาวเต็มนะ หรือว่านางสาววึง ยังรู้จักจะเว้ากับแม่น้อจาหวาน จนสะออยมาเรื่องเล่นได้ยินแล้ว บัดว่ามาบุตรตาแก้ว สองตายายอยากอายหมู่ มีแต่คู่ไหลเท่าสองเจ้าให้ด่วนหนี ลืมความหลังตั้งแต่กี้ มิตรสิริบ่มองเห็น มาได้เป็นผู้มีสา ก็เล่าลืมดอกทางบ้าน ลืมมารดาที่เคยเลี้ยง อุปถัมภ์ดอกพรน้ำ ก้มดิ่งงามบ่อยถิ่ม ลืมสิ้นถิ่นสถาน ลืมไทแขกผู้แตกบ้าน ผู้มาเปิงบารมี มาได้ดีแล้วลืมทุกข์บ่ห่วงนำลุงปาน ได้มามีรถไฟฟ้า เขตเมืองดอกฮง ก็เลยลืมขี้กระต่ายเสียมเยี่ยมคุกขี้ยาง ได้มานั่งแทนแก้วประดับขอคำหมวก ก็เลยลืมดอกความทุกข์ ได้นั่งพ้นดอกเก่าหิน อยากสิบินออกบนได้ ไปไวๆ ฮอดที่ เฝ้าไปขี่แท็กซี่ ในบาจีใส่รถไฟ ซื้อตั๋วแล้วก็จึงได้ ขึ้นไปนั่งรอเวลา สองตายายจั่งหันใจ ว่ารถไฟพาเคลื่อน คิดถึงเฮือนทางบ้าน เฒ่าจานสาพูดหน้าต่าง โบกมือสีเด้อปางสาง ไปก่อนเด้อบางกอกเอ้ย ไปก่อนเด้อบางกอกเอ้ย สิลาแล้ว บ่ตาวคืนนั้นล่ะเด้อ บางกอกเอ้ย โอ้ย โอ้ย เอียนน้อยเด้อ ในโอกาสต่อจากนี้ก็เป็นอันว่า อาเฒ่าจานสาและยายมีก็ได้กลับสู่บ้านแล้ว ตอนนี้ย้อนมากล่าวถึงท่านมหาแดง เมื่อได้ไล่พ่อกับแม่หนีจากวัดแล้ว ท่านก็เลยได้คิดได้ว่า ท่านได้ทำผิดไปแล้ว จึงให้โชเฟอร์ขับรถไปที่หัวลำโพง แต่แล้วก็บ่เห็นสองตายายในตอนนั้น ท่านมหาแดงสิมีความคิดว่าจั่งใด ขอเชิญพุทธบริษัททั้งหลาย ได้รับฟังมหาแดงเพิ่นสิกล่าว ณ กาลบัดนี้เทอญ บัดนี้โปรดอย่าเคืองให้ฟังบานนา บทนิทานสิตานต่อ ฉันหากก็เรื่องหลาย พอหลงเสือเขตบ่ทันดำ อันว่ากิเลสนั้นนะ ไผมา ละ เว้นแต่ผู้เพิ่นพ้นไปเข้าสู่นิพพาน มหาแรงกิเลสผ่านฟุ้งซ่านก็ยังหนา เริ่มฮอดคนมาตาพ่อแม่ตนคนเลี้ยง ห่มผ้าเหลืองบังหน้า อวิชชาเนาะหุ้มห่อ ภาคต่อไปข้างหน้าสิเป็นแท้ว่าจั่งใดนะ สมมุติฉันนี่ละได้ ผู้เชื่อว่ามหาแรง ผู้ทำกรรมรุนแรง ได้ให้หวนวนบานนะ สองเท่าไปเวสสร ได้ให้หวนโอลมาน บาดว่างานเลิกแล้วน้ำตาย้อย ได้ห่วงน้ำนะ คิดไปเห็นเนาะแต่กรรมนะ ข้าวเมื่อแต่เป็นเด็ก สมัยแดงยังเล็ก อีพ่อแนวป้อนน้ำ เถิงยามนอนก็กางมุงนะ ยุงมากินเพิ่นก็หลาย ยามเมื่อลูกใหญ่แล้วต้องเลี้ยง พอสองเฒ่านั้นแก่กายนะ มายามลูกปันทุกข์หายนะ ขับไล่ลงกุฏิไปนอน ลูกอับปีลืมตัว โทษมีบ่ควรเว้นนะ จากเว้นเว้นดอกยังคอย โลดลืมหอยเจ้าของยังนะ สวงสมมากันเอ่ยอ้าง ขอบเริ่มเจียมลายฟ้าวนนะ คิดขึ้นมาแล้วว่าวัว เอาอ้างบ่เป็นโศก ในหัวใจละทนทุกข์ โลดหวนหวนคือบ้านนะ คิดไปมาก็เลยหยวง โลดมุ่งมาคือหาใคร ผูกคอตายเสียสวงได้ แต่ชาวบ้านเพิ่นเสียยานนะ คือสิทุกข์เนาะมื่นสาน จนหน้าลาเสียสีแม่เอ๋ย อ้อแม่มีของแดงลูกแพงได้ผิดแล้วนะ อันว่าบิดาแก้วนะ ผู้คุณงามของโลกคือสิโศกอังแกนล้วนอากแน่นนะ อังมโนนันละนาม สาธาโยมนะ โอ้ย นอม โอ้ ว่ากำแล่นตอนฮ้อนแฮงหุมคันละ เทพสวรรค์บ่ปานีเล็งทวีฮุนฮอนนะ อ่อนซ้อนเด้สองเครือเฒ่า โอ้ ตัวลาวนี่บ่ผ่าน งัวดักดานกว่าแห้งบักแดงเอ้ย สาดมานะ บอกโชเฟอร์เจ้าอย่าช้า พาขึ้นรถประจำตัว ฟ้าวไปหัวลำโพง อาจสิทันให้หันเร็วนะ ขับจนเปลี่ยวรถวนวนนะ ขอหาว่า สิจวบจ้องเบิ่งสองขอบข้างทางใดนั้นก็บ่มีดอก ฮอดสถานีแล้วก็เกิดรถไฟออกไปไกลตา ไปบ่ทันเวลา เคลื่อนขบวนรถไปแล้วนะ คิดนำบิดาแก้วนะ มารดาผู้ปล่อยปลา หากบ่เห็นมื้อนี้สิตายเจ็บกะบ่แลงนะ มหาแดงจั่งได้แจ้งบอกสั่งสารถี ไปให้ถึงสระบุรี อาจสิทันก็คงปอนะ บ่มีรอให้เนิ่นช้า ทำเวลาให้เร่งด่วน หวังว่าแล่นสัดส่วนสองเท่า อยู่รถไฟนะ บุญหรือกรรมขาดบ่ได้นะ ฮอดวางมรณะ รถสวนมาด้วยความเร็ว เรียกบ่ทันบัก 10 ล้อนะ ไว้ปานหอสนกันโป่งนะ ประสานงานปานฟ้าผ่า จนว่าจึงขอรอ รถวอนโวกะสวนพังนะ สัมปะแดกอยู่ในบ้าง ร่างกายมนพอปานสาบ มหาแดงก็เลยมาหมอดหมอละนั่งแล้วนะ เลยบ่เห็นสองแก้ว ผู้นี้ไปปล่อยพาอากำหักน้ำแล่นต้องสนองใสว่าด่วนปานนะ จบนิทานภาคบ้านนา นาสังเวชมหาแดง ผู้ทำกรรมรุนแรง ได้หวนหุนจนแจ้งนะ ความกลับใจก็เลยแย่ พญากรรมเข้าซ้ำต่อ บ่ทันแทนแม่พ่อ หากกรรมแล้วท่านมหานะ คุณแม่ลูกดังฟ้านะ คุณพ่อนั่นคือเดียนะ สิเอาเห็นเอาผ้าสั่งสามบ่มีได้นะ โปรดสนใจน้องสองท่าน โปรดสนใจน้องสองท่าน ให้แทนคุณหนุนส่ง อานิสงส์หากสิได้กันไปนาน เสียหงเห็นนั่นละนาน สาธุ โอ้ย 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 โอ้ โอ้ เดละ ปริโยสานเสียงละ กระแสเสียงสำนวนภาค สรพานคันยะเว้าสุดสาว ส่วนศิลา นา ดินสิได้จากฟ้า ข้าสิล่วงละนี้ จันทร์สามเณรสุภการ สามเณรเทรวาส สามเณรนอสมรัก จันทร์สามรูปสิได้ลาคุณโยม หมวกกะโยมทั้งขาย โอกาสหน้า หาบุญหลายสิมาพ้อละ ศรัทธาโยมนั้นคือเก่า ขอให้พวกหมู่เจ้าเจริญมั่น คู่สุขคนนะ จั่งว่าลาก่อนเด้อ โอ้ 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 จากก่อนเด้อ มายิงเสือละ มายิงเสือ เคือขอหวานพุทธศาสนา ขอเวลาและโอกาส จากพวกเจ้าพี่น้องศรัทธาท่านหมู่กะโยมนะ อ้าว คงแล้วละบ่อนคงหลงเขตนิทินตา ขอใส่คำว่าลา จากพวกโยมทั้งค่าย โอกาสหน้า หาบุญหลายสิมาพ้อ ศรัทธาโยมนั้นคือเก่า เอวังจบลงไว้ ลาควรโยมสิได้อวย คันแม่นหมู่โยมพ่อ คันแม่นหมู่โยมแม่ มีงานหลาย หรือแม่นมีงานหนา ละมานิมนต์ฉันอีกด้วย พระวันคอยละ เสียดวงละ มานั่นละเด้อละ สาละทา อยู่ ตีโยมให้แน่ของ อุติของละ แน่อยู่ โอ้ย โอ้ย เด้อละ บัดนี้นั่นล่ะ เทศน์เรื่องมหาแดงนี่นา เทศน์กะเทศน์จบแล้วเนาะแม่ใหญ่ ลากะลากันแล้ว สิอวยพรแถมส่วง สาธุเด้อ ด้วยเดชแก้วละ ด้วยเดชแก้วอันคุณแห่งพระไตรลักษณ์ จงขจัดละภัย ภัยห่างไกลอันไร้เวร อันว่าเวรภัยหาย ศัตรูมารอย่าบังเบียดคุณโยมเอ๋ยนะ เจ้าอย่าคงเครียดแค้นละ อารมณ์วัวเจ้าง่วงเหงาเด้อแม่เด้อนะ เตือนห้องเศร้าให้สดชื่นใสแสงละ เถิงยามแลง ให้เจ้าใส่หงหงดังแสงไฟฟ้า อันว่าลูกดอกข้าไข่ อันว่าอ้ายเงินห่าง ขอให้ทุกขันท่านได้กระสอบแม่นละ นางกระใจนั่นละเด้อมา พ่อใหญ่แม่ใหญ่ ผู้ฟังเทศน์เจ้าว่าหลาน สามเณรสมรักค่อยดีเอ้ยละ สาละทานโย อาตมาภาพทั้งสามรูป ได้ช่วยกันแสดงพระธรรมเทศนามา ก็เป็นเวลาอันสมควรแล้ว เอวังก็มีด้วยประการฉะนี้เทอญ สาธุ